हरे कृष्ण कृष्ण हरे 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 राम राम हरे हरे कृष्ण कृष्ण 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 हरे राम हरे हरे कृष्ण कृष्ण हरे राम राम हरे हरे कृष्ण कृष्ण हरे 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 राम हरे हरे कृष्ण कृष्ण
कृष्ण हरे राम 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 हरे कृष्ण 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 हरे राम राम हरे कृष्ण कृष्ण हरे राम राम हरे कृष्ण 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 कृष्ण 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 हरे राम राम हरे హరే కృష్ణ. సో ఈరోజు మనం చూడబోయేది జ్ఞాన విజ్ఞాన యోగం. నాలెడ్జ్ ఆఫ్ ది అబ్సల్యూట్. సో మనకి మొదటి నుంచి 6వ అధ్యాయం దాకా మనం చూసాము. అది మనకి ఫస్ట్ పోర్షన్ అది. సో ఇప్పుడు యాక్చువల్గా భక్తి యోగం మనకి ఇప్పుడు వస్తుందన్నమాట 7వ అధ్యాయం నుంచి. సో నాలెడ్జ్ ఆఫ్ ది అబ్సల్యూట్, భగవంతుడి గురించి జ్ఞానం అనేది, భగవంతుడి గురించి తెలుసుకోవడం, దాన్ని యాక్చువల్గా విజ్ఞానం అని అంటారనమాట. జ్ఞానం అని అంటే మనం ఆత్మస్వరూపులం అనేది తెలుసుకోవడం, దాన్ని జ్ఞానం అంటారు. విజ్ఞానం అంటే భగవంతుడి గురించి తెలుసుకోవడాన్ని విజ్ఞానం అంటారు. శ్రీ భగవానువాచ మయ్యా సక్తమన పార్థ
యోగాం యుజ్ఞాన్మనాత్మదాశ్రయః అసంశయం సమగ్రం మాం యాతా జానాత్యతి తత్శృణు. Now here, O son of Pritha, how by practicing yoga in full consciousness of me, with mind attached to me, you can know me in full, free from doubt. ఈ రకంగా ఇక్కడ చెప్తున్నారు, ఓ అర్జున, ఈ రకంగా నువ్వు యోగా ప్రాక్టీస్ అనేది, అంటే యోగా అని అంటే ఏంటి అంటే భక్తియుక్త సేవ అనేది నువ్వు చేయొచ్చు ఇన్ ఫుల్ కాన్షియస్నెస్ ఆఫ్ మీ, అంటే నా మీదనే నువ్వు పూర్తిగా పరిపూర్ణంగా ధ్యానం పెడుతూ నువ్వు విత్ మైండ్ అటాచ్డ్ టు మీ, అంటే మనం ఏది చేసినా సరే కూడా మన మనసు మాత్రం భగవంతుడి మీదే ఉండేలాగా. కానీ ఇప్పుడు ఏం జరుగుతోంది అని అంటే మనం ఏది చేసినా సరే కూడా మన మెటీరియల్ యాక్టివిటీస్ మీద, జపం చేసిన మెటీరియల్ యాక్టివిటీస్ మీద వెళ్తోంది. దానికి కొద్దిగా ప్రాక్టీస్ చేస్తూ ఉన్నామని అంటే మన మైండ్ ని తీసి భగవంతుడి మీద పెట్టుకునే దానికోసం నేను కొద్ది కొద్దిగా ప్రాక్టీస్ చేస్తూ ఉంటే జపంతోని ఈ రకంగా మనం భగవంతుడి మీదనే ఫోకస్ పెట్టి మనం చేసామనంటే యూ కెన్ నో మీ ఇన్ ఫుల్. అప్పుడు మనం భగవంతుడి గురించి పరిపూర్ణంగా తెలుసుకోగలము, ఫ్రీ ఫ్రమ్ డౌట్. అప్పుడు మనం పరిపూర్ణంగా మనకి అనవసరమైన టెన్షన్స్ వాటన్నిటి నుంచి కూడా దూరం అవుతాము. దీని విషయంలో మనకి డౌట్ అనేదే లేదు. I shall now declare unto you in full this knowledge, both phenomenal and nominal, by knowing which there shall remain nothing further to be known. ఈ రకంగా నేను నీకు చెప్తాను జ్ఞానం గురించి. ఆ జ్ఞానం అనేది ఫినామినల్ అంటే అద్భుతమైనది కూడా, అండ్ నామినల్ అంటే భక్తియుక్తమైనది కూడా. దాన్ని తెలుసుకున్నాక ఇంకా తెలుసుకోవాల్సినదంటూ ఏమీ లేదు అని అంటారు. మామూలుగా మీరు చూసినట్లయితే కోర్సెస్ కూడా మనకి బ్యాచిలర్స్ అంటారు, దాని తర్వాత పోస్ట్ గ్రాడ్యుయేషన్ అంటారు. కానీ పిహెచ్డి అంటే ఏంటి అని అంటే డాక్టరేట్ ఆఫ్ ఫిలాసఫీ అంటారు. ఏదైనా కానివ్వండి డాక్టరేట్ ఇస్తారు, కానీ దేంట్లోని అంటే ఫిలాసఫీ. ఎందుకు అని అంటే ఫిలాసఫీ అనేది చాలా డీప్ సబ్జెక్ట్. అది తెలుసుకోవడం అనేది సాధారణమైన మనిషికి అర్థం కానిటిది అది. కాబట్టి పిహెచ్డి చేస్తున్న వాళ్ళు అంత గొప్ప జ్ఞానాన్ని ఆర్జిస్తున్నారు వాళ్ళు. అంటే దాన్ని యాక్చువల్గా చెప్పాలంటే మెటీరియలిస్ట్ దాన్ని కంపేర్ చేసేది దేంతోని అని అంటే వాళ్ళు ఫిలాసఫీతో కంపేర్ చేస్తున్నారు. అంటే భగవద్ ధ్యానం గురించి, భగవంతుడి గురించి తెలుసుకునేది వాళ్ళు ఎంత గొప్పదో అంత గొప్ప విద్యను వాళ్ళు ఆర్జిస్తున్నారు అనే ఉద్దేశంతోని డాక్టరేట్ ఆఫ్ ఫిలాసఫీ అని పెట్టారు. కానీ నిజం చెప్పాలి అని అంటే ఇదంతా కూడా మెటీరియలిస్టిక్దే. కానీ భగవంతుడి గురించి అనేది నిజంగానే చాలా గొప్ప, చాలా చాలా అంటే అనంతమైన విద్య. అది తెలుసుకోవడం అదంతా కూడా కేవలం భక్తియుక్త సేవ ద్వారా మాత్రమే తెలుసుకోగలము. అది కృష్ణుడు ఇక్కడ చెప్తున్నారు. దాన్ని తెలుసుకున్నాక, భగవంతుడి గురించి తెలుసుకున్నాక ఇంకా మనం ఇంకేది తెలుసుకోవలసిన అవసరం అనేదే లేదు అని అంటున్నారు. అది ఏంటది అనేది ఇప్పుడు చూద్దాం. మనుష్యానాం సహస్రేషు కశ్చిద్యతతి సిద్ధయే యథా తం అపి సిద్ధానాం కశ్చిన్మాం వేతి తత్వతః. అంటే అది ఏంటి ఆ సీక్రెట్, దేని గురించి అయితే భగవంతుడు చెప్తానంటున్నారు అనేది ఇక్కడ చెప్తున్నారు. అవుట్ ఆఫ్ మెనీ థౌజండ్స్ అమాంగ్ మెన్, కొన్ని వేల మందిలోంచి, మనుష్యానం సహస్రేషు, మనుష్యులలోంచి కొన్ని వేల మందిలోంచి, కశ్చిద్ యతతి సిద్ధయే, ఎవరో ఒక్కరు మాత్రమే పెర్ఫెక్షన్ ని పొందగలరు. వారికి భగవంతుడి గురించి తెలుసుకోవాలనే ఆసక్తి ఉంటుంది. ఇప్పుడు చూడండి, కొన్ని లక్షల మందికి ఈ యాడ్ రిలీజ్ అయింది, కానీ కొన్ని వేల మంది దాన్ని క్లిక్ చేశారు. ఆ వేల మందిలోంచి కొన్ని వందల మంది మాత్రమే గ్రూప్ లోని పార్టిసిపేట్ అయ్యారు. ఆ కొన్ని వందల మందిలోంచి కూడా మీరు ఒక 100-120 మందే గ్రూప్ లోనే అటెండ్ అయిన వారు క్లాసులకు వస్తున్నారు. అలా వచ్చేవారు కూడా మళ్ళీ లాస్ట్ దాకా ఎంతమంది ఉంటారో అది కూడా తెలియదు. సో ఈ రకంగా భగవంతుడు ఆల్రెడీ ముందే చెప్పేశారు. భగవంతుడు అరేంజ్మెంటే ఆ రకంగా ఉన్నది. ఏంటి అంటే మనుష్యానాం సహస్రేషు, కొన్ని వేల మందిలోంచి ఎవరో ఒక్కరు మాత్రమే ఆ సిద్ధిని పొందగలరు భగవంతుడిని తెలుసుకునేదానికి. అండ్ ఆ రకంగా సిద్ధి పొందిన వాళ్ళలోంచి, అండ్ అవుట్ ఆఫ్ దోస్ హూ హావ్ అచీవ్డ్ పర్ఫెక్షన్ హార్డ్లీ వన్ నోస్ మీ ఇన్ ట్రూత్. ఆ రకంగా ఎంతో మంది మీరు కూడా క్లాస్ అటెండ్ అవుతున్నారు, కానీ జపం కోసం అనేసి ఆ రకంగా చేస్తేనే, పరిపూర్ణంగా 16 మాలలు చేస్తేనే మనకి భగవంతుడు అర్థమవుతారు. అది కూడా ఏంటి అని అంటే ఎవరికో ఇంతమందిలోంచి ఎవరో కొంతమంది మాత్రమే ఎవరైతే జపం చేస్తారో అలాంటి వాళ్ళు 16 మాలలు చేస్తున్న వారికి
16 మాలలు ఒకేసారితో చేయలేను నేను. ఇంకా జస్ట్ కొన్ని రోజులే అయిందనంటే నో ప్రాబ్లమ్. కనీసం ప్రయత్నం స్టార్ట్ చేయండి. ఒక్కొక్క మాలతోని స్టార్ట్ చేయండి. ఈ రకంగా కాకపోతే పెంచుతూ ఉండండి. ప్రతి వారానికి కూడా కాదు యాక్చువల్‌గా ప్రతి 3 రోజులకి ఆ రకంగా ఇంకొకొక్క మాల పెంచేదాని కోసం ప్రయత్నించండి. ఫస్ట్ డే, సెకండ్ డే ఒక్కొక్క మాల, థర్డ్ డే నుంచి 2 మాలలు, థర్డ్ డే, ఫోర్త్ డే, మళ్ళీ ఫిఫ్త్ డే, సిక్స్త్ డే 3 మాలలు. ఆ రకంగా చేస్తూ ఉన్నాము అనంటే మనం 16 మాలలకి వస్తాము. ఇదంతా కూడా ఎందుకోసం చెప్తున్నాము అంటే కొన్నిసార్లు కటువుగా కూడా మాట్లాడొచ్చు. లేకపోయింది కొన్నిసార్లు రిక్వెస్టింగ్‌గా మాట్లాడొచ్చు. ఇదంతా కాకపోతే ఎందుకు మేము చెప్తున్నాము, లేక ఎందుకు రిక్వెస్ట్ చేస్తున్నాం అంటే మాకు దానివల్ల వచ్చేదేమీ లేదు. మీరు జపం చేసుకుంటే మీకు మాత్రమే లభిస్తుందది. మాకేమి మీరు చేసే జపం వల్ల మాకేమీ లభించదు. కానీ మీ మంచి కోసం మీరు చేసుకుంటారది. అండ్ దీనికి వచ్చే ఇది ఫలితం అనేది అది మనం కాలిక్యులేషన్‌కి బియాండ్ కాలిక్యులేషన్ అది. దానికి ఎంత పుణ్యం అనేది అదంతా యాక్చువల్‌గా పుణ్యం కోసం కూడా కాదు. మీకేంటి అనంటే ఈ భవసాగరం నుంచి బయటకు తీస్తుంది ఆ హరే కృష్ణ మహామంత్రం అనే జపం. అది మీకోసం మాత్రమే కాదు, మీ వారి అంటే ఎవరైనా సరే కూడా మీ అంటే మీ వాళ్ళు ఎవరైనా ఉన్నారు అనంటే వారి పేరు మీద కూడా మీరు జపం చేసి మనం ఇది ఓం తత్సత్ అని చెప్పని వారి పేరు మీద దానం చేశామనంటే ఒక మాలో, 2 మాల్లో ఎంతో కొంత వారి పేరు మీద దానం కూడా చేయొచ్చది. ఈవెన్ చనిపోయిన వారి పేరు మీద కూడా మీరు ఎవరైనా మీ తాతగారు, అమ్మమ్మ గారు లేకపోతే మీ తెలిసిన వాళ్ళెవరైనా పోయారు అనంటే వాళ్ళ పేరు మీద కూడా దానం జేసుకోవచ్చు. మీరు ఈ హరే కృష్ణ మహామంత్రాన్ని జపం చేసి. ఆ ఫలితం వారికెళ్తుందనమాట. కాబట్టి అంత గొప్ప మహామంత్రం అది. సో, దయచేసి దాన్ని మీరు ఉపయోగించుకోండి. భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇది తెలుసుకున్న తర్వాత ఇంకేది కొత్త విషయాలు తెలుసుకోవాల్సిన అవసరం లేదని ఎన్నో వేల మందిలోంచి ఎవరో కొంతమంది మాత్రమే భగవంతుని తెలుసుకునేదానికి ప్రయత్నం చేస్తారు. ఆ రకంగా ఎవరైతే ప్రయత్నం చేస్తారో వాళ్ళలోంచి ఎవరో ఒక్కరు మాత్రమే భగవంతుడిని తెలుసుకోగలరు అనేసని. ఇక్కడ చూడండి రన్నింగ్ రేస్, మారథాన్ రేసింగ్స్‌లోని వాటిలోని కొన్ని వేల మంది పార్టిసిపేట్ చేస్తారు. కానీ ఆ ఫినిష్ లైన్ దాకా వచ్చేవారు కొంతమందే ఉంటారు. మిగతా వాళ్ళు ఇక్కడ చూడండి అలిసిపోయి పక్కన ఆగిపోతారు. నా వల్ల కాదింకా అనేసని. కానీ ఆ రకంగా ఫినిష్ లైన్ దాకా వచ్చిన వాళ్ళలోంచి కూడా టాప్ పొజిషన్స్‌లో వచ్చేవారు ఎవరో ముగ్గురుంటారు. మిగతా వాళ్ళందరూ తర్వాతే వచ్చిన వారే. కాబట్టి ఈ రకంగా మనం ప్రయత్నించాల్సింది ఏంటి అనంటే మెటీరియలిస్ట్ వాటిలోని మనం ముందు రావాలి అనే దానికంటే కూడా అది ఉండాలి అంటే మీరు కావాలనుకుంటే అది కూడా ఉండొచ్చు. బట్ భక్తియుక్త సేవలోని మనం ఫస్ట్ ఉండాలి అనేసని ప్రయత్నించామనంటే మనకేంటి అనంటే జన్మ, మృత్యు, జర, వ్యాధి ఈ చక్రం నుంచి మనకి విముక్తి దొరుకుతుంది. దాన్నే మోక్షము అనంటారు. మోక్షం అనంటే విముక్తి. విముక్తి దేని నుంచి? అంటే ఈ జన్మ, మృత్యు, జర, వ్యాధి నుంచి. కాబట్టి దానికోసం మనం ప్రయత్నించాలి. ఇంకో రెండో పాయింట్ చెప్తున్నారు భగవంతుడు. భూమిరప్యో నలో వాయో ఖమ్మునో బుద్ధిరేవ చ అహంకార ఇతి యమై భిన్న ప్రకృతిరష్టదా. అంటే 8 ఇది ఉన్నాయన్నమాట. భిన్న ప్రకృతి అన్నమాట అవి. భగవంతుడికి అంటే సెపరేటెడ్ ఎనర్జీస్ అవంతా కూడా అంటున్నారు. అది ఏంటి అనంటే 5 ఇది అన్నమాట ఎనర్జీస్. అంటే ఎర్త్, వాటర్, ఫైర్, ఎయిర్, ఈథర్ అంటే భూమి, జలం, వాయు, అగ్ని, ఆకాశం. ఇది కాకుండా మన సూక్ష్మ శరీరం అంటే మనస్సు, మన బుద్ధి మరియు మనకి ఇదనమాట దురహంకారం. అంటే మిథ్యా అహంకారం. ఈ 8 కలిపితే అవి సెపరేటెడ్ ఎనర్జీస్. అంటే భిన్న ప్రకృతి అనేసని అంటున్నారనమాట భగవంతుడు. అండ్ ఇది కాకుండా భగవంతుడికి ఇన్ఫీరియర్ నేచర్ ఒకటున్నది, మార్జినల్ ఎనర్జీ ఒకటున్నది, అండ్ సుపీరియర్ ఎనర్జీ ఒకటున్నది. సో, ఆ 3 రకాల ఎనర్జీస్ ఉన్నాయి. సో, 3 రకాల ఎనర్జీస్ ఏంటి అనంటే దాన్ని చూద్దాము. దేర్ ఈస్ ఎ సుపీరియర్ ఎనర్జీ ఆఫ్ మైండ్ విచ్ ఆర్ ఆల్ లివింగ్ ఎంటిటీస్ who are struggling with material nature and are sustaining the universe. ఇప్పుడు భగవంతుడికి 3 రకాల శక్తులున్నాయి. ఒకటి న్యూన్యమైన శక్తి, ఒకటి తటస్థమైన శక్తి, ఇంకోటి సుపీరియర్ అంటే ఇది గొప్ప శక్తి అన్నమాట. సో 3 రకాల శక్తులు ఏది అనంటే న్యూన్యమైన శక్తి ఏది అనంటే ప్రకృతి. అండ్ దానికంటే కూడా బెటర్ ఏది అనంటే మనుషులన్నమాట. మనుషులు యాక్చువల్‌గా చెప్పాలనంటే ప్రకృతి కంటే కూడా బెటర్ అన్నమాట. దానికంటే కూడా కొద్దిగా గొప్పవారు. ఎందుకు అనంటే వారికి చాయిస్ అనేది ఉన్నది. వారు ఇది ప్రకృతి పక్కకెళ్ళాలనుకుంటున్నారా? అంటే వారు ఎంజాయ్ చేయాలనుకుంటున్నారా? లేకపోతే భగవంతుడి దగ్గరికెళ్ళాలనుకుంటున్నారా? అనేది చాయిసెస్ ఉన్నది వాళ్ళకి. కానీ
హయ్యెస్ట్ ఏది అని అంటే యోగమాయ, లోయెస్ట్ ఏంటి అని అంటే ప్రకృతి అనగా మహామాయ, హయ్యెస్ట్ది యోగమాయ, మధ్యలో ఉండేది జీవ ప్రకృతి. జీవ ప్రకృతి అంటే మనం అనమాట. మనం ఏంటి అని అంటే గోడ మీద పెళ్లిలాగా ఉంటాము. మనం ఇటు పక్కైనా పడొచ్చు, లేకపోయిందా అటు పక్కైనా పడొచ్చు. అంటే ఇటు పక్క మనం అంటే మన కోరికలు బట్టి ఉంటాయన్నమాట. మనం లేదు మనకి భగవంతుడు కావాలి అనేసని మనం కోరుకున్నాము అనంటే, అప్పుడు యోగమాయ మనల్ని తీసుకొని భగవంతుడి పక్కకెళ్తారనమాట. లేదు నాకు భగవంతుడు కావాలి, బట్ నాకేంటి అనంటే ఇంద్రియ భోగం కూడా కావాలి. కొద్దిగా ఇంద్రియ భోగం అనేది ఆ లాలస ఉన్నది అనంటే, అప్పుడు యోగమాయ చేతులు విడిచిపెట్టేస్తారు. మహామాయ మన చేయి పట్టుకుంటారు. "రా నాయన నీకు కావాలి గదా! ప్రకృతిని ఎంజాయ్ చేయాలనుకుంటున్నావు గదా! అంటే నువ్వు కోరికలు కామ్య కోరికలు పెట్టుకొని నీకు అంటే ఈ ఫలితం కావాలి అనే ఒక కోరికతో ఉన్నావు గదా! రా నీకు ఎంజాయ్ చేపిస్తాను నేను" అని పట్టుకెళ్తారనమాట. అది స్టార్టింగ్‌లోని చూడడానికి చాలా చాలా తేనెలాగా అనిపిస్తుంది, తియ్యగా అనిపిస్తుంది. కానీ పోను పోను ఏంటి అనంటే, మనం ఆ సంసార సాగరంలోని, ఆ చక్రంలోని తిరుగుతూనే ఉంటాం. మళ్ళీ మళ్ళీ కొత్త జన్మ అనేదొస్తుంది. జన్మ, మృత్యు, జరా, వ్యాధి. జన్మ, మృత్యు, జరా, వ్యాధి. ఆ చక్రంలోని తిరుగుతూనే ఉంటాం మనం. కొన్నిసార్లు జీవ జంతువుల్లాగా జన్మ తీసుకుంటాం. కొన్నిసార్లు పక్షుల్లాగా, కొన్నిసార్లు క్రిమి కీటకాల్లాగా, కొన్నిసార్లు చెట్టు ఇంకా మొక్కల్లాగా, కొన్నిసార్లు మనుషుల్లాగా. కొన్నిసార్లు పైకెళ్తాము, కొన్నిసార్లు కిందకొస్తాం. మళ్ళీ పైకెళ్తాం, మళ్ళీ కిందకొస్తాం. ఆ రకంగా వాటిలోనే మిగిలిపోయి ఉంటామనమాట. కాబట్టి మనకి చేయవలసిందేంటి అనంటే, కామ్య కోరికల్ని విడిచిపెట్టి, భగవంతుడి పట్ల మనం ఆసక్తిని చూపిచ్చాలి. అది ఏ రకంగా వస్తుంది? మనం అలాంటప్పుడు ఉద్యోగాలు అవంతా కూడా చేయడం అనేది మనం కామ్య కోరికనే కదా! ఏ రకంగా ఉద్యోగం చెయ్యకుండా మనం వదిలేయలేము. మరి అలాంటప్పుడు ఎలాగా? చదువుకునేవారు వారి చదువుని ఆపేయలేరు మరి. మరంటే దాని అర్థం ఏంటి? అనంటే చెయ్యండి. ఏది చేయాలన్నా, ఉద్యోగం చేయాలన్నా చెయ్యండి. కానీ ప్రతి దాంట్లోని భగవంతుడిని తలుచుకుంటూ చేయండి. ఒకవేళ జీతం వచ్చిందనంటే దాంతోని కేవలం భోగ విలాసాలు నేను చేసుకుంటాను అని అనుకునేలాగా కాకుండా, భగవంతుని కోసం అనేసని నేను కొంతైనా ఖర్చు పెడతాను. కనీసం గుడికి వెళ్తాను నేను, అక్కడ సేవ చేస్తాను నేను అని అనుకోవడం. జపము చేయడం. ఈ రకంగా ఆలోచనలు పెట్టుకొనుండడం అనేది, అది ఏంటి అనంటే దానికి కర్మ అనేది కర్మ బంధనాత్ అనేది కూడా ఉండదు. అది అకర్మ కిందకొస్తుందనమాట అది. అదే స్టూడెంట్స్ ఉన్నారు. చదువుకొని నేను ఐఐటీ తెచ్చుకుంటాను, లేకపోతే ఎంబీబీఎస్ చేస్తాను నేను అని అనుకోవడం తప్పు కాదు. కానీ అది చేసి నేను ఎంజాయ్ చేస్తాను. ఫారిన్ కంట్రీకెళ్తాను నేను. అక్కడ ఎంజాయ్ చేసుకుంటాను. భోగ విలాసాలు చేసుకుంటాను. దాని తర్వాత పార్టీ చేసుకుంటాను అంటే అప్పుడు తప్పవుతుంది. దాని తర్వాత చేరిన తర్వాత నేను నలుగురికి ఏ రకంగా మీ సక్సెస్ ఏంటి అని సక్సెస్ మంత్రా చెప్పండి అనంటే కనీసం ఆ రకంగానైనా నలుగురికి భగవద్గీత పంచేదానికి ఒక ప్రయత్నం చేస్తాము. నలుగురికి చెప్తాం మనం అనేసి ఆ రకమైన కోరికతోని వారు చదివారు అనంటే భగవద్భక్తి కోసం అనేసని ఏదైనా చేస్తున్నారు అనంటే అది మంచిది అని అంటున్నారు. ఓ కాంకరర్ ఆఫ్ వెల్త్ అర్జున దేర్ ఇస్ నో ట్రూత్ సుపీరియర్ టు మీ, నేనే పరమ సత్యాన్ని అనేసి భగవంతుడు చెప్తున్నారు. ఎవ్రీథింగ్ రెస్ట్స్ అపాన్ మీ, నా నుంచే మొత్తం అంతా కూడా వచ్చింది అనేసని. యాజ్ పర్ల్స్ ఆర్ స్ట్రంగ్ ఆన్ ఎ థ్రెడ్. సో మీరు ఒకవేళ ముత్యాల మాల చూశారు అని అంటే ఆ ముత్యాల మాలకి ఏంటి అని అంటే ప్రతి ఒక్క ముత్యము కూడా ఒక లోపల ఉండే ఒక దారం మీదన ఉంటుందన్నమాట. ప్రతి ఒక్కరికి కూడా ముత్యాలు కనిపిస్తాయి. కానీ ఆ ముత్యాలన్నిటినీ కూడా ఒక దగ్గరికి సమకూర్చేది ఏది అని అంటే ఆ దారము. ఆ దారం అనేది కనిపించదు. అదే రకంగా భగవంతుడి నుంచే ఈ అన్నీ కూడా ఈ శతకోటి ఇదంతా కూడా అంటే యూనివర్సెస్ అన్నీ కూడా ఏంటి అనంటే భగవంతుడి నుంచే వస్తున్నాయి. Of all that is material and that is spiritual in this world, know for certain that I am both its origin and dissolution. ఏదైనా సరే కూడా చర అచర జీవరాశులు అన్నిటికీ కూడా మనకి సృష్టికర్త మరియు ప్రళయకర్త ఎవరు అనంటే సాక్షాత్ కృష్ణుడే అనేసని ఇక్కడ చెప్తున్నారు. ఇదంతా కూడా పాయింట్స్ ఏదైతే మనం తెలుసుకున్నాక మనకి కొత్తగా ఇంకా తెలుసుకోవాల్సింది ఇంకేదీ లేదు. సో ఫిలాసఫీ మొత్తం అంతా తెలుసుకున్నట్టుగానే అనమాట. రసోహం అప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవః సర్వవేదేషు శబ్దః కే పౌరుషం ఋషు. ఓ సన్ ఆఫ్ కుంతి, ఐఎమ్ ద టేస్ట్ ఆఫ్ వాటర్. ఈ నీటిలోని రుచిని నేను అని.
ఆ రుచి ఎప్పుడు తెలుస్తుంది అని అంటే నీటిది బాగా ఎండలోని ఎండాకాలం మిట్ట మధ్యాహ్నం పూట దాహంతోని మనం చాలా చాలా సేపుగా ఎండలోని తిరిగి వచ్చిన తర్వాత అప్పుడు మూర్ఛబోతున్నప్పుడు ఎప్పుడైతే నీరు మనకి ఒక గ్లాసు నిండా దొరుకుతుందో అప్పుడు ఆ నీటి రుచి అనేది మనకు తెలుస్తుంది. సో ఆ రుచి ఎవరు అని అంటే భగవంతుడు చెప్తున్నారు, ఆ నీటి రుచి భగవంతుడే అని. ఇంకా కాంతి సూర్యుడి నుంచి చంద్రుడి నుంచి వచ్చే కాంతి కూడా భగవంతుడే అని చెప్తున్నారు. ప్రణవ మంత్రాల్లోని ఓంకారం భగవంతుడు. ఏ మంత్రమైనా మీరు తీసుకోండి, ఏదైనా మంత్రం ప్రతి ఒక్కటి కూడా ఓం అనేది ఉంటుంది. ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో నారాయణాయ, లేకపోయిందా ఇంకే మంత్రమైనా తీసుకోండి ఓంతో స్టార్ట్ అవుతుందది. కాబట్టి ఓం అనేది ఎవరు అనంటే సాక్షాత్ భగవంతుడే అని చెప్తున్నారనమాట. ఓకే. ఇన్ ది వేదిక్ మంత్రాస్, ఐ యామ్ ది సౌండ్ ఇన్ ఈథర్ అండ్ ది ఎబిలిటీ ఇన్ మ్యాన్. నేను ఆకాశంలోని నేను ఆ శబ్దాన్ని నేను ఒక మనిషిలోని తన చేయగలిచేదానికి ఆ కెపాసిటీ ఏ పనినైనా చేయాలనంటే కూడా ఆ కెపాసిటీ మనిషికి ఉండేది అది ఎవరి వల్ల అంటే అది కూడా భగవంతుడే అనేసి చెప్తున్నారనమాట. ఈ రకంగా మొత్తం అంతా కూడా భగవంతుడే, సర్వం భగవంతుడే. సో ఈ రకంగా మనకి పాయింట్స్ అన్ని కూడా చెప్పారనమాట. అగ్నిలోని ఉష్ణం అతనే, మరియు భూమిలోని వర్షం పడినప్పుడు ఎప్పుడైతే ఆ మంచి మొదటి వర్షం జల్లు పడినప్పుడు ఆ వాసన ఏదైతే ఉంటుందో అది భగవంతుడు. ప్రతి ఒక్క మనిషిలోని అతను చేయగలిచే ఆ ఎబిలిటీ అంటే ఆ శక్తి సామర్థ్యం భగవంతుడు. ఈ రకంగా ప్రతి ఒక్కటి కూడా భగవంతుడే అనేసి చెప్తున్నారనమాట మనకి. All states of being, be they of goodness, passion, or ignorance, are manifested by my energy. సో త్రిగుణాలు కూడా భగవంతుడి నుంచే వస్తున్నది. భగవంతుడు శక్తి నుంచే అవన్నీ కూడా త్రిగుణాలు తయారవుతాయన్నమాట. ఐఎమ్ ఇన్ వన్ సెన్స్ ఎవ్రీథింగ్. నేనే సర్వస్వము అనేసి భగవంతుడు చెప్తున్నారు. బట్ ఐఎమ్ ఇండిపెండెంట్. నేను వేటికి కూడా నేను వాటి బంధనంలో నేను లేను. ఐఎమ్ నాట్ అండర్ ది మోడ్స్ ఆఫ్ దిస్ మెటీరియల్ నేచర్. భగవంతుడు ఈ త్రిగుణాలకి అతీతుడు. ఈ త్రిగుణాలు కూడా వచ్చింది భగవంతుడి వల్లనే వచ్చింది. కాబట్టి భగవంతుడు త్రిగుణాతీతుడు అనేసి చెప్తున్నారనమాట. మనం మాత్రం ప్రతి ఒక్క మనిషి కూడా మనిషి అనే కాదు, ప్రతి ఒక్క జీవరాశి ఈ త్రిగుణాలకు లోబడి ఉంటాం మనం. కానీ భగవంతుడు మాత్రం ఏంటి అనంటే ఈ త్రిగుణాలకి అతీతుడు. Deluded by the three modes, goodness, passion, and ignorance, the whole world does not know me, who am above the modes and inexhaustible. కాబట్టి మతి మనకి భ్రమించి ఈ మూడు గుణాల వల్ల సత్వగుణం, రజోగుణం, తమో గుణం, వాటి వల్ల మన మనసు ఏంటి అనంటే ఇటు అటు మనకి లాగుతోందనమాట ఈ మూడు గుణాలు. దానివల్ల ఏంటి అనంటే ఇక్కడ మీరు చూసినట్టు తోలుబొమ్మలాటలాగా మన యొక్క తోలుబొమ్మల్లాగా అవి ఆడిస్తూ ఉంటాయి. మనమేమనుకుంటామనంటే నేను గొప్ప ధనికుడిని, నేను గొప్ప అందగాడిని, నేను గొప్ప శక్తివంతుణ్ణి అని ఏదేదో అనుకుంటూ ఉంటాము. కానీ యాక్చువల్‌గా ఏంటి అనంటే ఇవన్నీ కూడా మనల్ని ఆడిస్తూ ఉంటాయి. మనం అవి ఏ రకంగా ఆడిస్తున్నాయో మనం ఆ రకంగా ఆడుతూ ఉంటాము. దానివల్ల ఏంటి అనంటే మనం భగవంతుడిని తెలుసుకోలేకుండా పోతాము. ఎందుకో అంటే భగవంతుడు వీటన్నిటికంటే కూడా త్రిగుణాలకి అతీతుడు అనే విషయాన్ని మనం తెలుసుకోలేకుండా పోతాం. తెలుసుకోలేని దానివల్ల మనం ఏంటి అనంటే ఇబ్బందులకి పాలు అవుతూ ఉంటాం మనం అని భగవంతుడు చెప్తున్నారు. దైవీ ఏషా గుణమయీ మమ మాయా దురత్యయా మాం ఏవా ఏ ప్రపద్యంతే మాయాం ఏతాం తరాణితే. సో this divine energy of mind consisting of the three modes of material nature is difficult to overcome. సో ఈ రకంగా దైవి ఏషా గుణమయి అంటే ఈ రకంగా నా శక్తి ద్వారా ఈ మూడు గుణాలు వచ్చాయి అన్నమాట. కానీ మమ మాయ దురత్యయ అంటే నా ద్వారా సృష్టించబడిన ఈ మాయ చాలా చాలా కష్టము వీటిని దాటుకోరాడము. బట్ దోస్ మాం ఏవాయే ప్రపద్యంతే, కానీ ఎవరైతే నాకు పూర్తిగా శరణాగతి పొందారో అలాంటి వారికి మాయాం ఏతాం తరాణితే, ఆ రకంగా వారికి చాలా చాలా సులభమైపోతుంది మీరు భగవంతుడి తలకు ధామాన్ని చేరుకునేదానికి అనేసి చెప్తున్నారు. ఇది ఏంటి అనంటే మన సంసార సాగరాన్ని
భవసాగరము అని అంటారనమాట. అంటే అది ఏంటి అని అంటే భవసాగరం కూడా కాదు, భవ మహాసాగరం. ఎవరైనా సరే కూడా అంత పెద్ద మహాసాగరాన్ని మనం ఈదుకుంటూ ఎవరు కూడా దాన్ని దాటలేరు. కానీ అలాంటి వారికి ఎవరికైతే భగవంతుడి పాదాలకు మనం శరణాగతి పొందున్నామో అలాంటి వారిని భగవంతుడే దగ్గరికొచ్చి వాళ్ళని తీసుకెళ్తారనమాట. ఈవెన్ మనకి శ్రీమద్ భాగవతంలో చెప్పున్నారు, సమాశ్రిత ఏ పాద పల్లవ ప్లవం మహత్పదం పుణ్య యశో మురారి భవాంబుదిం వత్సపదం పరం పదం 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 యద్విపదం న తేషాం. అంటే సమాశ్రిత ఏ పాద పల్లవ ప్లవం అంటే సమ ఆశ్రిత అంటే ఆశ్రయించాలి మనం. దేన్ని ఆశ్రయించాలంటే పాద పల్లవ ప్లవం. పల్లవ అంటే పాద పల్లవ ప్లవం అంటే భగవంతుని తరపు పాదాలని. ప్లవం అంటే ఏంటి అని అంటే చిన్న నావ అన్నమాట. మనకి పెద్ద పెద్ద ఓడలు అలాంటివి ఎవరు, ఒక చిన్న నావతోని మనం క్రాస్ చేయొచ్చు. కానీ ఆ నావ దేంది అని అంటే భగవంతుని తలకు పాదాలది. మహత్పదం పుణ్య యశో మురారి అంటే అది చాలా చాలా గొప్ప పాదం అది. అది ఎవరిది అని అంటే పుణ్య యశో మురారి అంటే ముర అనే రాక్షసుని చంపిన ఆ శ్రీ మహావిష్ణు ఆ కృష్ణుడిది పాదాలు మనం పట్టుకోవాలన్నమాట. పట్టుకుంటే ఏమవుతుంది అనంటే భవాంబుదీం వత్స పదం పరం పదం అంటే భవ అంబుదీం అంటే పెద్ద మహాసాగరం ఈ భవలోకంది. అది వత్సపదం అంటే ఏంటి అని అంటే ఒక దూడతలకు కాలు ముద్ర ఎంతైతే పెద్దది ఉంటుందో అంతది మాత్రమే అయిపోతుంది ఈ భవ మహాసాగరం. ఇంత ఎక్కువ ఉండే మహాసాగరం కేవలం ఒక దూడ తలకు పాదాలు ఇంతనే ఉంటుందన్నమాట. అంతే కొద్దిగా నీళ్ళలాగా ఉంటుంది. దాన్ని ఈజీగా దాటుకుంటూ ఎవరైనా వెళ్ళిపోవచ్చు. పదం పదం యద్విపదం నతేషాం. కాబట్టి మీకేది కావాలి, ఈ రకంగా చిన్న దూడ తలకు పాదాలు ఉండే అంతనే ఆ భవసాగరం అంత చిన్నదైపోతే మీరు దాటడం మీకు ఈజీ అవుతుంది. కాబట్టి మీకు కృష్ణుడి పాదాలని పట్టుకుంటారా? లేదు, మీరు ఇక్కడే ఈ లోకంలోనే ఉండిపోవాలనుకుంటే ఉండిపోవచ్చు. కానీ ఈ లోకం ఏంటి అంత ఈజీనా? అంటే కాదు. పదం పదం యద్విపదం నతేషాం భవ ఆంబుదీం వత్సపదం పరం పదం అంటే ఆ పాదాలను పట్టుకున్నామనంటే మనకి దాటేది మాత్రమే కాదు, పరమపద సోపానం అంటే వైకుంఠం మనకి దొరుకుతుంది, గోలోక బృందావనం మనకు దొరుకుతుంది, భగవంతుడి పాదాలు మనకు దొరుకుతుంది, సుఖ సంతోషాలు మనకు దొరుకుతాయి, సత్ చిత్ ఆనంద స్వరూపం మనకు దొరుకుతుంది, భక్తుల సాంగత్యం మనకి దొరుకుతుంది. దాన్ని ఆనంద లోకం అని కూడా అంటారు. అక్కడ ఎప్పుడూ కూడా ఆనందమే ఉంటుంది. మనకి ఎప్పుడూ కూడా కష్టాలు అనేది ఉండదు. జన్మ మృత్యు జర వ్యాధి అనేది ఉండదు. కాబట్టి అలాంటిది కావాలా? లేకపోయిందా? పదం పదం యద్విపదం ప్రతి ఒక్క అడుగులోని విపత్తులు మాత్రమే ఉన్నాయి. మీకు ఏది కావాలి? మీకు పరమపదం కావాలా? లేకపోయిందా పదం పదం యద్విపదం కావాలా అనేసని అడుగుతున్నారు భగవంతుడు. సో ఇవన్నీ కూడా టాప్ మోస్ట్ సీక్రెట్స్. దీన్ని తెలుసుకున్నాక ఇంకా ఏది మనం తెలుసుకోవాల్సిన అవసరం లేదు అని చెప్తున్న పాయింట్స్ లో నుంచి ఇదొక పాయింట్. ఇంకొకటి ఏంటి అని అంటే భగవంతుడిని 4 రకాల వారు ఎప్పటికీ నమ్మలేరు, భగవంతుణ్ణి ఆశ్రయించలేరు అనేసి దాని గురించి చెప్తున్నారు. నామాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమా మాయా అపహరిత జ్ఞాన అసురీం భావమాశ్రిత. అంటే ఈ 4 రకాల వారు భగవంతుణ్ణి ఎప్పటికీ కూడా ఆశ్రయించలేరు. అలాంటి వారు భగవంతుడి గురించి తెలుసుకోవాలనేసని ఆసక్తి కూడా చూపించరు. మీరు చాలా మందికి మీరు చూడండి, చెప్పినా సరే కూడా మాకు ఇంట్రెస్ట్ లేదండి అని చెప్తారు. ఎలాంటి వారు అంటే దుష్కృతినో మూఢ అంటే చెడు కార్యాల్లోని వారు నిమగ్నం అయిపోయి వారికి ఏంటి అనంటే తెలివి తక్కువ వారు. అలాంటి వారికి ఏంటి అనంటే భగవంతుడి మీద ఆశ్రయం అనేది రాదు. ప్రపద్యంతే నరాధమ నరులలోకే అధములు. నెక్స్ట్ మాయా అపహరిత జ్ఞాన అంటే మహామాయ వారి జ్ఞానాన్ని అపహరించుకొని వెళ్ళిపోయి ఉంటారు కొంతమందికి. వారేంటి అనంటే మాయా అపహరిత జ్ఞాన అంటే వారేంటి అనంటే ఎప్పుడు చూసినా సరే కూడా వారికి ఏదో ఉన్నది. నేను ఈ దీనికి ప్రెసిడెంట్ని, నేను ఈ కంపెనీకి సిఇఓని, నేను మేనేజింగ్ డైరెక్టర్ని, నా అండర్లో ఇంతమంది ఉంటారు కాబట్టి నాకు ఇంత శక్తి ఉన్నది, నాకు ఇంత ధనం ఉన్నది, లేకపోయిందా నాకు ఇంతమంది ఫాలోవర్స్ ఉన్నారు, నాకు అందమైన ఆడవారు నా పక్కకి చూస్తారు, నాకు అందమైన ఫేస్ కట్ ఉంది. అదంతా కూడా ఆలోచిస్తున్న వారు
వారికి ఏంటి అనంటే మాయా అపహరిత జ్ఞాన అని అంటున్నారు. నెక్స్ట్ ఏంటి అనంటే అసురీ భావము. అసురీ భావాలకి ఆశ్రయం తీసుకున్న వారు, ఈ 4 రకాల వారు ఎప్పటికీ భగవంతుడికి వారు అంటే శరణాగతి పొందలేరు. భగవంతుడి గురించి తెలుసుకునే దానికి కూడా వారికి వీలు కాదనమాట. మనకి ఆది శంకరాచార్యుల వారు కూడా భజగోవిందం అనే ఆ కీర్తనలోని చెప్పున్నారు. మా కురు ధన జన యౌవన గర్వం హరతి నిమేష కాలా సర్వం. అంటే ఎప్పటికీ కూడా ఇది అంటే ధన జన యౌవనం వీటి కోసం అనేసి ఎప్పటికీ గర్వం అనేది చేసుకోవద్దు. అది ఉండేవారిని మాయా అపహరిత జ్ఞాన కింద కేటగిరీ కిందకు వస్తారనమాట. ఆ రకంగా ఉండేవారికి ఏమవుతుంది అని అంటే హరతి నిమేష కాలే సర్వం. ఎంత పెద్ద కర్పూరం, హారతి కర్పూరం మీరు పెట్టినా సరే కూడా ఒక్కసారి వెలిగిస్తే బూడిదైపోయేదానికి ఎక్కువసేపు పట్టదు. చాలా కొన్ని క్షణాల్లోనే మొత్తం అంతా కూడా అది నాశనం అయిపోతుంది. ఆ రకంగా గొప్ప గొప్ప శక్తివంతులంతా కూడా లేకపోయిందా, గొప్ప గొప్ప ధనం ఉండేవారికి కూడా అండ్ గొప్ప అందం ఉండేవారికి ఏదైనా తీసుకోండి, లేకపోయిందా మనుషులు నా వెనకాతలున్నారు అనేసి అని అనుకున్న వారైనా ప్రతి ఒక్కరికి కూడా అదంతా కూడా పోయేదానికి ఎక్కువసేపు పట్టదు. నీటి బుడగ లాంటిది అదనమాట. వస్తుంది, మాయమైపోతుంది. కాబట్టి వాటన్నిటి కోసం అనేసని మనం పాకులాడడం అనేది కరెక్ట్ కాదు. సో ఈ 4 రకాల వారు ఎప్పటికీ కూడా భగవంతుణ్ణి ఆశ్రయించలేరు అనేసని చెప్తున్నారు. ఇక్కడ మనం చూసినట్లయితే గాడిద, అది గాడిద దేనికోసం పనిచేస్తుంది? కొద్దిగా గడ్డి కోసం అని. కానీ చూడండి అది ఏమనుకుంటుందనంటే ఇంత సామాలు నా మాస్టర్ నన్ను లాగమని చెప్తున్నాడు, లాగుతాను నేను. అక్కడ అతనికి ఆ గాడిదని కొట్టేదానికి కూడా ఏమీ లేదు, అంతదాకా అందదు కూడా. కానీ అయినప్పటికీ కూడా గాడిద దాని దారిలో అది నడుచుకుంటూ వెళ్ళిపోతుంది. ఎందుకు అనంటే కొద్దిగా గడ్డి కోసం అని. యాక్చువల్‌గా చెప్పాలంటే అక్కడి నుంచి బయటకు వచ్చేసిందనంటే గడ్డి దానికి చుట్టుపక్కల ఉండేది గడ్డే, ఫ్రీగానే దొరుకుతుంది. భగవంతుడు పెద్ద నుంచి పెద్ద తిమింగలం నుంచి తీసుకొని చిన్న నుంచి చిన్న చీమని కూడా పోషణ ఇది చేస్తున్నారు. దేనికి కూడా ఆకలి చావుతోని ఎవరూ చావటం లేదు. మనుషులు మాత్రమే ఆకలి చావుతో చస్తున్నారు. భగవంతుడు నారు పోసిన వాడు నీరు పొయ్యకుండానే ఉంటాడా అని చెప్పని ఒక సామెత ఉన్నది తెలుగులోని. ఆ రకంగా పుట్టిచ్చిన వారు భగవంతుడు, అతను చూసుకోకుండానే ఉంటారా? 2 పూట్ల మనకి భోజనం ఇవ్వలేరా భగవంతుడు? ఖచ్చితంగా ఇస్తారు. కాబట్టి భగవంతుడిని నమ్ముకోవడం బెటర్. నెక్స్ట్ ఇక్కడ చూస్తున్నాం రావణాసురుడు. రావణాసురుడికి ఏంటి అనంటే అతనికి కూడా నరాధముడు. అతనేంటి అనంటే అసురి ప్రవృత్తి కూడా కలిగి ఉన్నది అతనికి. అతనేంటి అనంటే అతనే గొప్ప అనే ఒక అహంకార భావంతోని ఉన్నారన్నమాట. అతనికి ఇన్ఫాక్ట్ మాయా అపహరిత జ్ఞానం ఎక్కువ. ఎందుకు అనంటే అతనికి అతనికే సర్వశక్తులు ఉన్నాయి, అతను గొప్ప భక్తుడు అనేసని అనుకున్నారు. నిజంగానే అతను గొప్ప భక్తుడు. కానీ అహంకార భావం ఉన్న దాని వల్ల అతనికి సమూలంగా నాశనం అయిపోయాడు అతను. అతను ఒకసారి అతను పుష్పక విమానంలో వెళ్తున్నప్పుడు ఒక పర్వతం దగ్గరికి వచ్చినప్పుడు ఆ పుష్పక విమానం కొద్దిగా కదులుతుందన్నమాట. అతను కిందకి దిగి అక్కడ ఒక అతను ఉంటే అతన్ని అడుగుతారు, ఆ స్వామి ఇది ఏంటి ప్లేస్, ఇది ఏం క్షేత్రం, ఇది నా పుష్పక విమానం ఇక్కడ కదులుతోంది బాగా అని అంటే అది ఎవరో కాదు, అది నంది అనమాట. నందీశ్వరుడు చెప్తారు, ఇది సాక్షాత్ కైలాసం, ఇక్కడ పైన శివుడు ఉంటారు అని అంటే, అవునా నా ఆరాధ్య దేవుడు శివుడు, నేను అతన్ని వెళ్ళి కలవాలనుకుంటున్నానంటే, లేదు ఇప్పుడు అతను ధ్యానంలో ఉన్నారు, మీరు ఈ టైంలో వెళ్ళేదానికి కుదరదు, అతనే వస్తారు మీ దగ్గరికి, కొద్దిసేపు ఇక్కడ వేచి కూర్చోండి అని అంటారు. ఇతనేంటంటే అహంకార భావంతోని అతను ఏం చేస్తారంటే, సరే నేను ఎదురు చూసేదానికి కుదరదు, కాకపోతే నా ప్రియతమైన దేవత శివుడు నా ఆరాధ్య దేవత, కాబట్టి నేను కైలాసాన్ని అక్కడికి తీసుకెళ్ళిపోతాను లంకకి, అక్కడ నాతో పాటే ఉంటారు అనేసని అతను ఆ మొత్తం కైలాసాన్ని తీసేదాని కోసం ప్రయత్నించేసరికి శివుడు అతని తలకు ఆ భావాన్ని గ్రహించి అతను ఏం చేస్తారంటే బటన్ వేలుతో జస్ట్ కొద్దిగా కిందకి నొక్కి పెడతారనమాట పర్వతాన్ని. నొక్కిన దాని వల్ల అతని వేళ్ళు ఆ కిందకి నలిగిపోయి అతను గట్టి గట్టిగా ఏడుస్తారు. ఆ ఏడుపు వల్ల వచ్చిన దీనితోని ఆర్తనాదంతోని ఆ నొప్పిలోని అతను శివతాండవ స్తోత్రాన్ని అతను రచిస్తారు. దానివల్ల ఏంటి అనంటే ఆ గట్టి గట్టి ఏడుపు వల్ల అండ్ శివతాండవం స్తోత్రం వల్ల భోలా శంకరుడు శివుడు కాబట్టి అతనేంటి అనంటే కొద్దిగా
మెచ్చుకొని ఒక కీర్తన పాడేసరికి అతను హృదయం కరిగిపోయి వైష్ణవానాం యథాశంభో అంటారు. అంటే వైష్ణవులలో అందరికంటే గొప్పవారు ఎవరు అని అంటే శివుడు అనమాట. శివుడు అందులోని ప్యూర్ వైష్ణవ. ఎందుకనంటే వైష్ణవ అని అంటేనే పరదుఃఖ దుఃఖి, ఇతరుల బాధలను చూసి వారు బాధపడిపోయే రకం అనమాట. శివుడు అందులోంచి మొట్టమొదటి వారు. కాబట్టి శివుడికి బాధ అనిపించేసి ఎందుకు ఇతన్ని నేను బాధ పెట్టేది అని పాదాలు తీసేస్తారు. ఆ ఏడుపు వల్ల అతనికి రోదన వల్ల అతని పేరు రావణ అనేసని వచ్చింది. అదర్వైజ్ అతని ఒరిజినల్ పేరు దశానన. సిమిలర్లీ ఇక్కడ జగాయ్ మదాయ్ వాళ్ళిద్దరూ ఏంటి అని అంటే ఒరిజినల్ గా బ్రాహ్మణ కులంలో పుట్టిన వారు. కాకపోతే వారు అన్ని చెయ్యని పాపకృత్యం అని అంటూ లేదు. వారు తాగుడికి వాటన్నిటికీ బానిసలైపోయి చైతన్య మహాప్రభు, నిత్యానంద మహాప్రభు వారు దేవుళ్ళు అనే విషయాన్ని గ్రహించలేక నిత్యానంద మహాప్రభు వచ్చి వారికి హరే కృష్ణ మహామంత్రం దయచేసి జపించండి అనంటే మద ఏం చేస్తారంటే ఒక కుండలోని అతను మద్యం తాగుతూ ఉంటారు. ఆ కుండని తీసుకెళ్లి ఇతను నిత్యానంద మహాప్రభు తల మీద కొట్టి అతనికి రక్తం గారుతూ ఉంటుందన్నమాట. అయినప్పటికీ కూడా నిత్యానంద మహాప్రభు కాళ్ళు పట్టుకొని దయచేసి మీరు జపం చేయండి అని చెప్తూ ఉంటారు. పక్కన హరిదాస్ ఠాకూర్ వెళ్ళి చైతన్య మహాప్రభుని పిలుస్తారు. ఇది యాక్చువల్ గా జరిగిన సంఘటన. ఇది మాయాపూర్ లో వెళ్ళారని అంటే ప్రతి ఒక్కరు కూడా ఇప్పటికీ చెప్తూ దాని గురించి మాట్లాడుతూ ఉంటారు. సో అక్కడ మాయాపూర్ లోని ఇన్ఫాక్ట్ బృందావన్ లో కూడా ఈ చర్చలంతా కూడా బాగా జరుగుతూ ఉంటాయి. ఇక్కడ జరిగినటి విషయాలు. సో శ్రీ చైతన్య మహాప్రభు అతనే సాక్షాత్ శ్రీకృష్ణుడు. అతను తన సుదర్శన చక్రాన్ని ఆహ్వానం చేస్తారు. వచ్చి వీరిని సంహరించు అనేసని. అప్పుడు తెలుసుకుంటారు వీళ్ళిద్దరూ కూడా ఇతను ఎవరో నార్మల్ పర్సన్ కాదు, ఇతను సాక్షాత్ కృష్ణుడు. ఆ పక్కనుండే నిత్యానంద మహాప్రభు ఎవరో కాదు, అతనే బలరాముడు అని చెప్పని అప్పుడు వారు పాదాల మీదకి పడతారనమాట. ఆ రకంగా పాదాల మీద పడ్డారు అని అంటే వీరు పతీత పావనుడు. శ్రీరామచంద్ర ప్రభు పాదాల మీద ఎప్పుడైతే రావణాసురుడు తనకు తమ్ముడు పడ్డారో విభీషణుడు, అప్పుడు విభీషణుడు కూడా అతను తీసుకున్నారు తన చరణంలోకి. అదే రకంగా ఎప్పుడైతే ఈ రకంగా పాదాల మీద పడ్డారో అప్పుడు వాళ్ళందరినీ కూడా క్షమించేసి భక్తి అనేది వారికి ప్రసాదించారన్నమాట. కాబట్టి ఈ రకంగా నరాధమ మాయా దుష్కృతినో మూఢ, మాయా అపహరిత జ్ఞాన దుష్కృతినో మూఢ, అలాంటి వారు ఎప్పటికీ కూడా భగవంతుణ్ణి ఆశ్రయించలేరు అని చెప్తున్నారు. ఇప్పుడు మనం చూసాము 4 రకాల వారు భగవంతుని ఆశ్రయించరు. మరి 4 రకాల వారు ఎప్పుడు భగవంతుని ఆశ్రయిస్తారు అనేది ఎలాంటి వారు అనే దాని గురించి చెప్తున్నారు. చతుర్విధ భజంతే మాం జ్ఞాన సుకృతి నోర్జున అర్థో జిజ్ఞాసుర్ అర్థార్థి జ్ఞాని చ భరతర్షభ. ఓ బెస్ట్ అమాంగ్ ది భరతాస్, భరతర్షభ అంటే భరతవంశీయ స్త్రీయుడా, భరతవంశంలోని ఉత్తముడా అనేసి చెప్తున్నారు. 4 రకాల మనుషులు ఎప్పుడూ కూడా భగవంతుడి తలకు భక్తియుక్త సేవని పొందేదానికి ముందుకొస్తారు. వాళ్ళు ఎవరు అనంటే ఫస్ట్ ఏంటి అనంటే జ్ఞాన అంటే జ్ఞానులు, మరియు సుకృతినో అర్జున ఆర్థో అంటే ఎవరైతే కష్టాల్లోనుంటారో, ఆర్థో అంటే కష్టాల్లో ఉండేవారు, జిజ్ఞాసు అంటే ఎవరైతే భగవంతుడి గురించి తెలుసుకోవాలనుకుంటారో, అర్థార్థి అంటే ఎవరికైతే ధనం లేదో బీదరికంలో ఉన్నారో అలాంటి వారు 4 రకాల వారు భగవంతుడిని ఆశ్రయిస్తారు. ఫస్ట్‌ది జ్ఞానము, నెక్స్ట్ ఆర్థో. ఫస్ట్ ఆర్థో అనంటే కష్టాల్లో ఉండేవారు, జిజ్ఞాసు అంటే భగవంతుడి గురించి తెలుసుకోవాలనుకునేవారు, అర్థార్థి అంటే ఎవరికైతే ధనం లేదో ఇబ్బందుల్లో అంటే ధనం వల్ల కష్టంలో ఉన్నారో, ధనం లేని దాని వల్ల అలాంటి వాళ్ళు అంటే ఫైనాన్షియల్ ప్రాబ్లమ్స్ లోని, అండ్ జ్ఞాని అంటే భగవంతుడి గురించి జ్ఞానం పెంచుకోవాలి అనేసి తెలుసుకొని జ్ఞానం పెంచుకోవాలి అని అనుకునేవారు. ఈ రకంగా ఈ నలుగురు కూడా ఏంటి అని అంటే భగవంతుడి గురించి తెలుసుకునేదానికి ప్రయత్నిస్తారు అనేసి చెప్తున్నారనమాట. ఇక్కడ మనం చూస్తున్నాం గజేంద్రుడు. అతనేంటి అని అంటే ఎప్పుడైతే మొసలి అతని పాదాలను పట్టుకునేసిందో నీళ్ళల్లోని, అతను ఫస్ట్ ఏమనుకున్నారంటే దీన్ని నేను విడిపించుకోగలను, నేను గజేంద్రుణ్ణి అని అనుకున్నారు. కానీ ఎంత చేసినా సరే కూడా ఆ మొసలి ఎప్పటికీ విడిచిపెట్టకపోయేసరికి అప్పుడు భగవంతుణ్ణి కరుణతోని భగవంతుణ్ణి చాలా చాలా బాధతోని పిలిచేసరికి ఒక కమలం పుష్పాన్ని తీసి భగవంతుడికి ఆఫర్ చేసి, ఓ కృష్ణ, ఓ గోవింద, ఓ విష్ణు, నన్ను దయచేసి కాపాడు అని ఎప్పుడైతే పిలుస్తున్నారో అప్పుడు భగవంతుడు వచ్చారనమాట.
మిగతావన్నీ కూడా లక్ష్మీదేవిని కూడా వెనకాతల విడిచిపెట్టేసి అతను కనీసం చెప్పులు కూడా వేసుకోకుండా, పీతాంబరం కూడా పైన వేసుకోకుండా వెంటనే గరుత్మంతుడి మీద ఇన్‌ఫాక్ట్ అతనే ముందుకు వచ్చేస్తుంటే గరుత్మంతుడు వెనకాతల నుంచి ఎగురుకుంటూ వెంటనే వచ్చారు. "స్వామి మీరు ఎక్కడికెళ్ళినా నేను లేనిది మీరెళ్ళరు. నా మీద కూర్చోండి దయచేసి" అని చెప్పని వెంటనే తీసుకొనొచ్చారనమాట. వచ్చి ఆ రకంగా చేశారు. కాబట్టి గజేంద్రుడు ఆర్థో అంటే కష్టాల్లో ఉండేవారిలోని గజేంద్రుడు ఒకరు. నెక్స్ట్ అలాగే ద్రౌపదీ దేవి కూడా కష్టాల్లో ఉండేటప్పుడు ఎప్పుడైతే వస్త్రాపహరణం జరుగుతూనిందో అప్పుడు ద్రౌపదీ దేవి కూడా కృష్ణుడిని ప్రార్థించారు. ఎప్పుడైతే 2 చేతులు ఎత్తి "ఓ కృష్ణ నన్ను కాపాడు" అని ఎప్పుడైతే అన్నారో అప్పుడు కృష్ణుడు ఆవిడకి చీరనిచ్చారు. అతని మానాన్ని కాపాడారు. ఆవిడ కూడా ఆర్థో. నెక్స్ట్ ధ్రువ మహారాజ్ అతను అర్థార్థి. యాక్చువల్‌గా అతను అడవికొచ్చింది దేనికోసం వచ్చారు అనంటే, అతని తండ్రిలాగా అతనికి కూడా రాజ్యం కావాలి అనే ఉద్దేశంతోనొచ్చారు. కానీ ఎప్పుడైతే భగవంతుడిని చూసారో, అప్పుడు అతనికి అన్ని రకాల కోరికలు అతను వదిలేసి, అతను "ఓ భగవంతుడా! ఓ కృష్ణ! మిమ్మల్ని చూసినాక నాకివంతా కూడా చాలా చాలా అసలు వాల్యూ లేనేటివి అన్నట్టుగా నాకనిపిస్తోంది. నాకింకేమీ వద్దు. నాకు మీరు కావాలి స్వామి" అని ప్రార్థిస్తారు ధ్రువ మహారాజు. అతను కేవలం 5 సంవత్సరాలు. అతను అడుగుతారనమాట భగవంతుడిని, "స్వామి నాకు మీరే కావాలని." కానీ భగవంతుడేంటి అనంటే, ఎవరైతే భగవంతుడిని ప్రార్థిస్తారో అలాంటి వారికి లేనివి కూడా ఇస్తారు. ఉండేదాన్ని కాపాడుతారు భగవంతుడు అనేసని మనకి 12వ అధ్యాయంలో మనకి చెప్తున్నారనమాట. కాబట్టి ఇక్కడ ఇతనికి ధ్రువ మహారాజ్‌కి అతను అడిగిన దాని కోసం అనేసని భగవంతుడు కూడా అతనికొచ్చారు. అండ్ అట్ ది సేమ్ టైమ్ ధ్రువ తార మొత్తం అంతా కూడా భగవంతుడు అతనికే ధ్రువ మహారాజ్‌కే రాసిచ్చేశారు. అతను కాకపోతే వచ్చింది మాత్రం ఆర్ ఇది అర్థార్థి. అంటే ఫైనాన్షియల్ ప్రాబ్లమ్ వల్ల. సిమిలర్‌లీ సుగ్రీవుడు కూడా అర్థార్థి. అతని భార్య కోల్పోయాడు. అతని అన్న వాలీకి అండ్ అతని సామ్రాజ్యం కూడా మొత్తం అంతా పోయింది వాలీకి. కాబట్టి అతను శ్రీరామచంద్ర ప్రభువుని, లక్ష్మణుడిని ఆశ్రయించారు. అర్థార్థి దాని కోసం అనేసని. అతని సామ్రాజ్యం కోసమని. సిమిలర్‌లీ మనకి పరీక్షిత్ మహారాజ్. అతనేంటి అనంటే పరీక్షిత్ మహారాజు తెలుసుకోవాలనేసని వచ్చారు. జ్ఞానాన్ని ఆర్జించాలనేసని. కాబట్టి జిజ్ఞాసు. అతను తెలుసుకోవాలనుకున్నారు. 7 రోజుల్లో అతనికి ఇది తక్షక నాగు కాటేస్తుంది. కాబట్టి అతను కనీసం ఇప్పటికైనా మనం తెలుసుకోవాలి అనేసి నా జిజ్ఞాసతో వచ్చారనమాట. అలాగే నైమిషారణ్యంలోని ఋషులందరూ కూడా వారందరూ కూడా జిజ్ఞాసులు. వారేంటి అనంటే భగవంతుడి గురించి తెలుసుకోవాలి. మాకు ఎక్కడ జ్ఞానం దొరుకుతుందో చెప్పండి. మేము అక్కడ తెలుసుకుంటాము అనేసని వారందరూ కూడా అక్కడ ఏకత్రితులై ఉన్నారు. కాబట్టి వాళ్ళందరూ కూడా జిజ్ఞాసులు. ఇది మనకి సుఖదేవ గోస్వామి. సుఖదేవ గోస్వామి యాక్చువల్‌గా ఏంటి అనంటే మామూలుగా తల్లి గర్భం నుంచి 9 నెలల 10 రోజుల్లోని బయటకొచ్చేయాలి. కానీ సుఖదేవ గోస్వామి ఏంటి అనంటే, తల్లి గర్భం నుంచి నేను బయటికి రాను అనేసని మొండి పట్టుకొని కూర్చున్నారు. ఎందుకు నాయనా బయటికి రావచ్చు కదా అనేసని కృష్ణ ద్వైపాయన వ్యాస మహర్షి అతని తండ్రి అతను చెప్పారు. "బయటికి రాను నాయనా నువ్వు" అంటే, "లేదు తండ్రి గారు నేను బయటకొచ్చాను అనంటే మాయ నన్ను కమ్మేస్తుంది. నేను మాయకు అధీనుడినైపోతాను. దయచేసి నన్ను క్షమించండి. నేను తల్లి గర్భంలోనే ఉంటాను. దేహత్యాగం కూడా ఇక్కడి నుంచే నేను చేసేస్తాను" అనేసని ఆయనంటే, అప్పుడు ఇతను కృష్ణ ద్వైపాయన వ్యాస మహర్షి కృష్ణుడిని పిలుచుకొనొస్తారు. అప్పుడు కృష్ణుడే వాగ్దానం చేస్తారు. "నువ్వు బయటికి రా నాయనా, నీకు ఏ రకమైన మాయ నీకు కమ్మదు" అనేసని చెప్తారు. యాక్చువల్‌గా ఏంటి అనంటే, అతనికి వ్యాస మహర్షి అతనికి నామకరణం అవన్నీ కూడా చేద్దామని అనుకుంటారు. కానీ అతనేంటి అనంటే, "నాకవేవి వద్దు. నేను ఇల్లు విడిచిపెట్టి ఎళ్ళిపోతాను. నేను భగవంతుడిని తలుచుకుంటూ దీంట్లోని అంటే పూజలు, పునస్కారాలు అవి చేసుకుంటూ ఉంటాను నేను" అని చెప్పని బయటికెళ్ళిపోతారు. ఆ రకంగా అంత గొప్ప భక్తి అనమాట. కాబట్టి భగవంతుడికి ఏంటి అనంటే, ఈ రకంగా ఇతనికి సుఖదేవ గోస్వామి మహారాజ్‌కి ఏంటి అనంటే, అతను జ్ఞాని. గొప్ప జ్ఞాని ఆయన. ఆ జ్ఞానాన్ని భగవంతుడి పట్ల తెలుసుకోవడం, ఆ జ్ఞానాన్ని పెంచుకునే దాని కోసం అని అతను ఇదంతా చేస్తున్నారు. కాబట్టి ఈ రకంగా ఈ 4 రకాల వారు భగవంతుడికి శరణాగతి పొందుతారు అని చెప్తున్నారనమాట. Of these, the wise who is in full knowledge in union with me through pure devotional service is the best.
ఇలాంటి వాళ్ళలోంచి ఎవరైతే పరిపూర్ణంగా భగవంతుడి గురించి తెలుసుకోవాలనుకుంటారో అండ్ అంతేకాకుండా భక్తియుక్త సేవలో ఉంటారో అలాంటి వారు ఫార్ ఐఎమ్ వెరీ డియర్ టు హిమ్, అటువంటి వారికి భగవంతుడు అంటే చాలా చాలా ప్రియము. అండ్ హీఈస్ డియర్ టు మీ, అటువంటి వారు నాకు కూడా చాలా చాలా ప్రియము అనేసి అని చెప్తున్నారనమాట. అండ్ ఇప్పటిదాకా మనకి చెప్పింది ఏంటి అని అంటే వేల కొద్ది మనుషుల్లోంచి ఎవరో కొంతమంది భగవంతుని తెలుసుకుంటారు. ఆ రకంగా కొంతమంది తెలుసుకున్న వాళ్ళలోంచి ఎవరో ఒకరు పరిపూర్ణంగా భగవంతుని తెలుసుకుంటారని. కానీ ఇక్కడ చెప్తున్నది ఏంటి అని అంటే బహునాం జన్మనామంతే జ్ఞానామాం వాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. ఈ రకంగా బహునాం జన్మనామంతే అంటే ఎన్నో ఎన్నో జన్మల తర్వాత అటువంటి వారు ఎవరైతే గొప్పగా తెలుసుకుంటారో భగవంతుడు ఎవరు అనేది తెలుసుకుంటారో అలాంటి వారు ఎన్నో ఎన్నో జన్మల తర్వాత జ్ఞానామాం మాం ప్రపద్యతే అంటే జ్ఞానవాన్, అలాంటి వాళ్ళు జ్ఞానులు భగవంతుణ్ణి మాం ప్రపద్యతే భగవంతుణ్ణి శరణు వేడుకుంటారు. భగవంతుణ్ణి పూర్తిగా వాళ్ళు శరణాగతి పొందుతారు. భగవంతుడి నామ జపాన్ని చేస్తారు. ఒకవేళ మీరు 16 మాలలు చేయగలుస్తున్నారు అని అంటే ఖచ్చితంగా గుర్తుపెట్టుకోండి, మీరు ఈ జన్మలోని చేసుకున్న సుకృతి కాదది. బహునాం జన్మనామంతే ఎన్నో ఎన్నో కొన్ని వేల జన్మల తర్వాత మీకు ఈ జన్మ వచ్చింది అనే విషయాన్ని అర్థం చేసుకోండి. మీరు 16 మాలలు ఒకవేళ జపం చేయగలుస్తున్నారు ఒక రోజుకి, ఆ రకంగా ప్రతిరోజు మీరు సమయాన్ని కేటాయించగలుస్తున్నారంటే జపంకి, మీరు ఖచ్చితంగా అర్థం చేసుకోవాల్సిన విషయం ఏంటి అని అంటే మీకు ఈ జన్మలోది మాత్రమే కాదు సుకృతి, ఎన్నో ఎన్నో వేల జన్మల తర్వాత మీకు ఈ సుకృతి అనేది వచ్చింది కాబట్టే మీరు ఈ జపం 16 మాలలు చేయగలుస్తున్నారు. అండ్ అంతేకాదు వాసుదేవ సర్వమితి, కృష్ణుడే సర్వస్వము అనే విషయాన్ని తెలుసుకోగలిచే వాళ్ళు ఎవరు అని అంటే ఈ రకంగా వేల కొద్ది జన్మల్లోని మీరు పుణ్యం చేసుకొని ఉంటేనే మీరు తెలుసుకోగలరు అనేసి అని చెప్తున్నారు. సమహాత్మ సుదుర్లభ, అలాంటి వారిని అలాంటి వారిని మహా ఆత్మ అని అంటారు. వారు గొప్ప ఆత్మలు, మిగతావంతా కూడా జస్ట్ జీవాత్మలు. కానీ ఎవరైతే వాసుదేవ సర్వమితి అని తెలుసుకుంటారో అలాంటి వారు కేవలం జీవాత్మలు కారు, ఆ జీవాత్మల్లోకి మహా ఆత్మ వారు. కాబట్టి అలాంటి మహాత్ములు చాలా చాలా సుదుర్లభ, వారు చాలా చాలా అరుదు అనేసి అని చెప్తున్నారనమాట. కాబట్టి మీరు ఒకవేళ 16 మాలలు మీలోంచి ఏ ఒక్కరైనా జపం చేయగలుస్తున్నారు, లేకపోయిందా మీరు ఖచ్చితంగా ఈ రోజు నుంచైనా, మీరు ఈ రోజు కాకపోయినా రేపటి నుంచైనా సరే కూడా ఖచ్చితంగా 16 మాలలు మీరు చెయ్యాలి అని ఒక దృఢ నిశ్చయం పెట్టుకున్నారు అని అంటే ఖచ్చితంగా మీరు చేస్తారు. వేర్ దెర్ ఇస్ ఎ విల్ దెర్ ఇస్ ఎ వే అని అంటారు. కాబట్టి భగవంతుని తలకు భక్తియుక్త సేవలోని ఖచ్చితంగా 16 మాలలు నేను చేసే తీరుతాను నేను అని ఒక దృఢ నిశ్చయం మీరు చేసుకోండి. ఇది మనకి మెటీరియల్ డిజైర్ కాదు. మెటీరియల్ డిజైర్స్ ఏదైనా సరే కూడా మనం కోరుకుంటే అవ్వచ్చు, అవ్వకుండా పోవచ్చు, అంటే భౌతికమైన కోరికలు. కానీ ఇదేంటి అని అంటే స్పిరిచువల్ కోరికలు. కాబట్టి ఈ రకంగా ఎప్పుడైతే భగవత్ సంబంధించిన చింతన మీరు చేస్తారో 16 మాలలు నేను ఈ రోజు ఎటువంటి పరిస్థితుల్లోనైనా నేను జపం చేసే తీరుతాను, ఈ రోజు కనుక్కున్నా ఇప్పుడు అనుకున్నా సరే కూడా నేను చెప్తున్నాను, ఖచ్చితంగా భగవంతుడు మీ చెయ్యి పట్టుకొని మీ చేత 16 మాలలు చేయించిన తర్వాతే మీ చేత పడుకోబెట్టిస్తారు. రేపు నిద్ర కూడా మీకేం కొరత కాదు, రాత్రి లేట్ కూడా అవ్వదు. ఏదో ఒక రకంగా మీకు సమయం తీసుకోగలరు. కాకపోతే కోరిక అనేది పెట్టుకోవాలి, దృఢ నిశ్చయం అనేది పెట్టుకోవాలి. దృఢ నిశ్చయం అనేది పెట్టుకున్నారు అంటే మిగతాది మీరు కాదు, భగవంతుడే సర్వస్వం చూసుకుంటారు. అందుకోసం ఇక్కడ చెప్తున్నారు వాసుదేవ సర్వమితి, మొత్తం అంతా కూడా వాసుదేవుడే. అది తెలుసుకునేవారు సమహాత్మ సుదుర్లభ. కాబట్టి మీరు తెలుసుకోవాలది మీరు మహాత్ముల లేకపోయిందా మిగతా వారిలోంచి జీవాత్ముల్లోంచి ఒకరా అనేది విషయం మీరు తెలుసుకోవచ్చు. అది ఫర్ దోస్ హూస్ మైండ్స్ ఆర్ డిస్టార్టెడ్ బై మెటీరియల్ డిజైర్స్ సరెండర్ ఆన్ టు డెమిగాడ్స్. ఎవరి మనసులైతే భగవంతుడి మీద కాకుండా మిగతా దేవి అంటే కోరికలు కామ వాంఛల మీద ఉంటుందో అలాంటి వారు ఏంటి అని అంటే భగవంతుడికి శరణాగతి పొందరు. అలాంటి వారు ఏంటి అని అంటే మిగతా దేవీ దేవతల్ని అలాంటి వారికి వారు శరణాగతి పొందుతారు. అండ్ ఫాలో దట్ పర్టికులర్ రూల్స్ అండ్ రెగ్యులేషన్స్ ఆఫ్ వర్షిప్ అకార్డింగ్ టు దేర్ ఓన్ నేచర్. వారికి ఏ రకంగా నియమ నిబంధనలు ఉంటాయో ఆ రకంగా వారు చేస్తారు. ఫర్ ఎగ్జాంపుల్ ధనం కావాలి అని అంటే
కుబేరుణ్ణి గాని లేక లక్ష్మీదేవిని గాని వారు ఆశ్రయిస్తారు. వారికి గాని పొజిషన్ అలాంటిది కావాలనంటే వినాయకుడిని వర్షిప్ చేస్తారు. వారికి చదువులోని బాగా రావాలి అనంటే సరస్వతీ దేవిని ఆ రకంగా వారు వర్షిప్ చేస్తారు. కాబట్టి ఈ రకంగా మిగతా దేవీ దేవతల్ని వారు కొలుస్తూ ఉంటారు. కానీ ఒకటి ఆలోచించండి, ముగ్గురు శివుడు, బ్రహ్మ వాళ్ళిద్దరూ కూడా బ్రహ్మని చూస్తే ఎప్పుడు అతను తపస్సులోనుంటారు. జపం చేస్తూ ఉంటారు. అలాగే శివుడు కూడా ఎప్పుడు చూసినా సరే కూడా అతను కూడా తపస్సులో ఉంటారు. జపం చేస్తూ ఉంటారు. ఇద్దరి చేతుల్లోని మీరు మాలలుండేది ఖచ్చితంగా చూస్తారు. కానీ అలాంటి వారు మరి ఎవరిని జపం చేస్తున్నారు? ఎవరి పేరుని జపం చేస్తున్నారు? అనేది ఆలోచిస్తే మనకు తెలుస్తుంది. వారు చేసేది విష్ణు లేక కృష్ణుడినే. అండ్ మీరు విష్ణుని చూసారు అనంటే ధనం తలకు, సంపత్తి తలకు దేవత అయిన లక్ష్మీదేవి అంత గొప్ప దేవి ధనం అందటికి ధన ధాన్యాలకన్నిటికీ కూడా అష్టలక్ష్మి వారంతా కూడా విష్ణు పాదాల్ని ఒత్తుతూ ఉంటారనమాట. అంటే ఆలోచించండి, ధనం తలకు అధిపతి విష్ణు తలకు పాదాలను ఒత్తుతున్నారు. అండ్ విష్ణు ఎప్పుడు కూడా పడుకోనుంటారు క్షీరసాగరంలోని దీని మీద శేషనాగు మీద. శేషనాగ్ అతనికి ప్రొటెక్షన్‌గా పైకి పడగలు పెట్టుంటారనమాట. ఆ రకంగా ఆనందంగా ఉంటారతను. అతను ఎవరికి వర్షిప్ చేయరు. అతనికే అందరూ వర్షిప్ చేస్తూ ఉంటారు. కాబట్టి మిగతా దేవీ దేవతలను మనం పూజించాము అనంటే, వారికి అనుగుణంగానే మనం దీనికెళ్తామనమాట. అంటే వారి దీని ప్రకారంగా మనం ఉండాల్సిందుంటుంది. నియమ నిబంధనలు పాలిస్తూ ఉంటాం. కాబట్టి ఎవరైతే కామ్య కోరికలతో ఉంటారో వాళ్ళు దేవీ దేవతలనే పూజ చేస్తారు. భగవంతుడిని కాదు అనంటున్నారు. ఐ యామ్ ఇన్ ఎవ్రీవన్స్ హార్ట్ యాస్ ఎ సూపర్ సోల్. ప్రతి ఒక్కరి గుండెల్లోని కూడా భగవంతుడు పరమాత్మ స్వరూపుడై ఉన్నారు. యాస్ సూన్ యాస్ వన్ డిజైర్స్ టు వర్షిప్ ది డెమిగాడ్స్. మీరు భగవంతుడినే కొలవాలి అనేసి అనుకున్నారు అనంటే దానికి కూడా శక్తి భగవంతుడే ఇస్తారు. నేను ఇందాకలే చెప్పాను 16 మాలలు ఈ రోజే ఈ రాత్రి లోపలే మీరు జపం చేసి పడుకుంటాను అని మీరు దృఢ నిశ్చయం పెట్టుకున్నారంటే దాని తర్వాత మొత్తం అంతా భగవంతుడే చూసుకుంటారు. కానీ అట్ ది సేమ్ టైమ్ నేను చెయ్యగలనో, చేయలేనో నాకు తెలీదు అనేసని అనుకున్నా సరే కూడా ఆ దృఢ నిశ్చయం లేకపోతే భగవంతుడు ఏంటి అనంటే సర్వస్య చాహం హృది సన్నివిష్టం మత్తా స్మృతిర్జ్ఞానం అపోహనం చ వేదేషు సర్వైర్ అహమేవ వేద్యై వేదాంత కృత్ వేద విదేక చాహం. ఆ అపోహనం ఇంకా గుర్తుపెట్టుకునే శక్తి అవన్నీ కూడా భగవంతుడే ఇస్తారు. కాబట్టి నేను అవుతుందో అవ్వదో అని అనుకున్నామంటే అవ్వదు. ఖచ్చితంగా చేస్తాను, చేయంది పడుకోను, చేయంది ఈరోజు రాత్రి భోజనం చెయ్యను అని అనుకున్నారు అనంటే చూడండి, మీరు టెస్ట్ చేసేదానికైనా ఖచ్చితంగా ఈరోజు అయిపోతుంది మీ 16 మాలలు. ఆ దృఢ నిశ్చయం పెట్టుకున్నారంటే భగవంతుడే జయిస్తారు. కానీ అదే ఎవరైతే కామ్య కోరికలు పెట్టుకొని దేవీ దేవతల్ని మనం పూజలు చేస్తాను అని అనుకున్నారు అనంటే అలాంటి వారికి కూడా భగవంతుడే మన హృదయంలో కూర్చొని ఉంటారు. పరమాత్మ స్వరూపుడై భగవంతుడే ఆ శక్తిని కూడా ఇస్తారు. సరే కానీ చేసుకో, మిగతా దేవీ దేవతలకే పూజ చేసుకో అని. I make his faith steady so that he can devote himself to some particular deity. అతనికి ఒక దృఢ నిశ్చయాన్ని కూడా నేనే ఇస్తాను దేవీ దేవతలకి అంకిత భావంతోని పూజలు చేసుకునేదానికి. కాబట్టి వారు ఏదో ఒక దేవీ దేవతనికి పూజలు కూడా వారే చేసుకుంటారు. ఆ శక్తిని కూడా నేనే ఇస్తాను వారికి అని. కాకపోతే మనం ఒకటి గుర్తుపెట్టుకోవాల్సింది ఏంటి అనంటే ఇంట్లోని పెద్దలు కూడా చెప్తూ ఉంటారు. సర్వదేవ నమస్కృత్య కేశవం ప్రతిగచ్చతి అని అంటారు. అంటే అన్ని దేవీ దేవతలకు ఎవరికి నమస్కారం పెట్టుకున్నా ఆ కేశవుడికే అది చెందుతుంది అని అంటారు. అంటే కేశవుడే కృష్ణుడే ఒరిజినల్ పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ అని అర్థం. Endowed with such a faith, he seeks favor of a particular demigod and obtains his desires. కానీ ఆ రకంగా వారికి ఏంటి అనంటే దేవీ దేవతల్ని కొన్ని రకాల దేవీ దేవతలకి పూజలు పునస్కారాలు చేసుకొని వారికి కావాల్సింది వారికి పొందుతూ ఉంటారు వారు. బట్ ఇన్ యాక్చువాలిటీ దీస్ బెనిఫిట్స్ ఆర్ బెస్టౌడ్ బై మీ అలోన్. కానీ ఈ కోరికలవంతా పూర్తి చేస్తున్నది దేవీ దేవతలు అని మీరు అనుకోవచ్చు, కానీ కాదు. ఇదంతా కూడా దేవీ దేవతలకు ఆ శక్తిని ఇచ్చేది కూడా ఎవరిస్తున్నారు అని అంటే సాక్షాత్ భగవంతుడు ఇస్తున్నారు అనేసని. చాలా మంది అంటారు శివుడు దేవాది దేవుడు అయి ఉంటారు, కృష్ణుడు కాదు అని. సో ఒకవేళ శివుడే అనుకుందాం, చలో శివుడే దేవాది దేవుడు అయ్యుండుంటే అతని కొడుకైన వినాయకుడు భగవద్గీత అనేది మహాభారతంలో ఒక పార్ట్ ఎప్పుడైతే కృష్ణ ద్వైపాయన వ్యాస మహర్షి చెప్పారో నేను ఏ వేగంతో అయితే చెప్తానో అదే వేగంతోని దాన్ని రాయాల్సిన వారు రాసేయగలిచేవారు నాకు కావాలి అని అంటే అది ముల్లోకాల్లోని కేవలం వినాయకుడు మాత్రమే అంత వేగంతో రాయగలరు.
అతనికి ఏం పట్టింది, ఒకవేళ తన తండ్రి శివుడు దేవాది దేవుడు అయిందంటే ఇక్కడ భగవద్గీతలో ఎక్కడ పడితే అక్కడంతా కృష్ణుడు దేవాది దేవుడు, కృష్ణుడు దేవాది దేవుడు అని చెప్తున్నారు. కానీ అతను అక్కడ ఆపేసి ఉండొచ్చు ఒక్క నిమిషం. ఎవరు చెప్తున్నారు ఇక్కడ కృష్ణుడు దేవాది దేవుడు అని చెప్తున్నారు? కాదయ్యా, మా తండ్రి దేవాది దేవుడు, మీరు ఇక్కడ ఆపండి, నేను ఇది రాయను ఇంక చాలు అనేసి బుక్ క్లోజ్ చేసి ఇచ్చేసి ఉండొచ్చు. కానీ అలా చేయలేదు వినాయకుడు. అతనికి ఎప్పుడైతే ఆ ఇది ఫెదర్ దాంతోని రాసేవారు, అది విరిగిపోయేసరికి అతను ఈ వేగాన్ని ఎక్కడ మిస్ అయిపోతారా అని అతను తన దంతాన్ని విరక్కొట్టి స్యాహీలోని ముంచి అతను వెంటనే అది రాయడం స్టార్ట్ చేశారు, మహాభారతం. సో అంత దీన్ని పెద్ద గ్రంథాన్ని రచించారు, ఎక్కడ కూడా ఆగకుండా. మరి శివుడు దేవాది దేవుడు అయిందంటే అతను ఎందుకు రాసుంటారు? ఇన్ఫాక్ట్ మనకి బ్రహ్మ సంహితాలో చెప్పున్నారు, యత్పాద పల్లవ యుగం వినిధాయ కుంభ ద్వందే ప్రణామ సమయే సగనాది రాజా విఘ్నాన్ విహంతు మలమస్య జగత్రయస్య గోవిందమాది పురుషం తమహం భజామి. అంటే వినాయకుడు అతనికి విఘ్నహర్త అనేసని ఎందుకు పేరు వచ్చింది అని అంటే, విఘ్నహర్త అయిన ఒరిజినల్ విఘ్నహర్త ఎవరు అని అంటే నరసింహస్వామి. సో అందుకోసమే నరసింహ కవచం అనేది కూడా చదువుతున్నాము. ఎందుకనంటే ఇప్పుడు కరోనా టైంలోని భక్తులకి ఎవరికి కూడా ఏ రకమైన ఇబ్బందులు ఆటంకాలు రాకుండా వారు సక్సెస్ఫుల్ గా వాళ్ళు ఉండాలి అనే ఉద్దేశంతోని ఈ నరసింహ కవచం అనేది కూడా చదువుతున్నాము. సో ఆ నరసింహస్వామి పాదాలని అతను తల మీద పట్టుకొని ఉన్న దాని వల్ల అతనికి వినాయకుడికి ఆ శక్తి అనేది భగవంతుడే ప్రసాదిస్తారు అనేసి చెప్తున్నారు. అది నేను కాదు చెప్పేది, బ్రహ్మ తన దీంట్లోని జీవిత కాలంలో తెలుసుకున్న సత్యాలన్నింటినీ కూడా బ్రహ్మ సంహిత అనే దాంట్లోని రాశారనమాట. మెన్ ఆఫ్ స్మాల్ ఇంటెలిజెన్స్ వర్షిప్ ద డెమిగాడ్స్. ఇది తెలివి అనేది అంత లేని వారు వారు మిగతా దేవీ దేవతల్ని పూజ చేస్తారు. అండ్ దేర్ ఫ్రూట్స్ ఆర్ లిమిటెడ్ అండ్ టెంపరీ. కాబట్టి ఆ రకంగా మిగతా దేవీ దేవతలకు ఏదైతే పూజ చేసిన దానివల్ల వారికి వచ్చేదంతా కూడా ఏంటి అని అంటే లిమిటెడ్, కొంతనే వస్తుంది. ఎంత కోరుకుంటామో అంతే వస్తుంది. ధనం కావాలి, ధనం ఇస్తారు. కోట్లు కోట్లు ఇవ్వరు, మనకి ఎంత అవసరం ఉందో అంతనే ఇస్తారు. అండ్ టెంపరీ, ధనం అనేది చంచలం అనేది ఎవరి దగ్గర ఎప్పటికీ ఉండదు. కొన్ని రోజులు ఉంటుంది, కొన్ని రోజులు వేరే వారి దగ్గరికి వెళ్ళిపోతుంది. ఏదైనా సరే కూడా మన దగ్గర పెర్మనెంట్ గా ఉండేది ఏది కాదు, భక్తి తప్పించి. దోస్ హు వర్షిప్ ద డెమిగాడ్స్ గో టు ది ప్లానెట్స్ ఆఫ్ ది డెమిగాడ్స్. ఎవరైతే దేవీ దేవతల్ని పూజ చేస్తారో వారు దేవీ దేవతల లోకానికే వెళ్తారు. బట్ మై డివోటీస్ అల్టిమేట్లీ రీచ్ మై సుప్రీం ప్లానెట్. కానీ నా భక్తులు మాత్రం ఖచ్చితంగా నా ధామాన్ని చేరుకుంటారు అనేసి ఇక్కడ చెప్తున్నారు. Unintelligent men who know me not think that I have assumed this form and personality. తెలివి తక్కువ వారు అనుకుంటారు ఈ రకంగా ఇతనేంటి భగవంతుడు, ఇతను దివుజాకారుడుగా వచ్చారు, ఒక గోప బాలుల్లాగా వచ్చారు, ఒక యాదవ కులంలోని పుట్టారు, ఇతను ఏంటి దేవుడు, ఇతను ఆవుల నుంచి పాలు పిండేవారు మాత్రమే ఇతను అన్నట్టుగా తెలివి తక్కువ వారు అనుకుంటూ ఉంటారు. డ్యూ టు దర్ స్మాల్ నాలెడ్జ్. అటువంటి వారికి ఏంటి అని అంటే జ్ఞానం అనేది లేని దాని వల్ల దే డు నాట్ నో మై హయ్యర్ నేచర్. భగవంతుడి తలకు నిజమైన తత్వాన్ని వారు తెలుసుకోలేరు. విచ్ ఈస్ చేంజ్లెస్ అండ్ సుప్రీం. ఎల్లవేళలా భగవంతుడు ఒకే రకంగా ఉంటారు అండ్ అతనే దేవాది దేవుడు అనే విషయం వారికి తెలియదు. వారు ఏంటి అని అంటే బావిలో కప్పలాగా వారికి కేవలం లిమిటెడ్ నాలెడ్జ్ ఉంటుంది వారికి. ఐఎమ్ నెవర్ మేనిఫెస్ట్ టు ది ఫూలిష్ అండ్ అన్ఇంటెలిజెంట్. తెలివి తక్కువ వారికి నేను ఎప్పటికీ కూడా నేను అర్థం కాను అని అంటున్నారు. ఫర్ దెమ్ ఐఎమ్ కవర్డ్ బై మై ఎక్స్టర్నల్ క్రియేటివ్ పొటెన్సీ యోగమాయ. అటువంటి వారికి ఏంటి అని అంటే మాయా అపహరిత జ్ఞానం, వారి జ్ఞానాన్ని మాయాదేవి దోచుకొని వెళ్ళిపోతారు. కాబట్టి దానివల్ల వారు నన్ను తెలుసుకోలేరు అని అంటున్నారు. సో ది డెల్యూడెడ్ వరల్డ్స్ నో మీ నాట్ హూ ఐఎమ్ అన్బార్న్ అండ్ ఇన్ఫాలబుల్. కాబట్టి అటువంటి వారు అంటారు వారికి ఎప్పటికీ కూడా భగవంతుడి గురించి తెలుసుకోలేరు. భగవంతుడు ఎవరు అని అంటే ఇన్ఫాలబుల్ అంటే అచ్యుత భగవంతుడు. అండ్ అతను ఏంటి అని అంటే పురుషోత్తముడు అనే విషయాన్ని ఎవరు తెలుసుకోలేరు, ఆ రకంగా ఉండేవారు అని అంటున్నారు. అర్జున, యాజ్ అ సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్, ఐ నో ఎవ్రీథింగ్ దట్ హెస్ హ్యాపెండ్ ఇన్ ది పాస్ట్, ఆల్ దట్ ఈస్ హ్యాపెనింగ్ ఇన్ దిస్ ప్రెసెంట్ అండ్ ఆల్ థింగ్స్ దట్ ఆర్ యెట్ టు కమ్. అంటే భగవంతుడు చెప్పేది అతను త్రికాల జ్ఞాని. జరిగినేటిది, జరుగుతున్నది, జరగబోయేది ప్రతి ఒక్కటి కూడా అతనికి తెలుసు.
ఐ ఆల్సో నో ఆల్ లివింగ్ ఎంటిటీస్. ప్రతి ఒక్క జీవరాశి కూడా నాకు తెలుసు పర్సనల్ గాని. బట్ మీ నో వన్ నోస్. కానీ భగవంతుణ్ణి ఎవరు కూడా తెలుసుకోలేరు అని అంటున్నారు. భగవంతుడి గురించి కీర్తిని స్తుతిస్తూ 10,000 శేషులతోనున్న ఆ శేషనాగు అనంత శేష ఆ 10,000 తలలతోని భగవంతుడు స్తుతి ఎప్పటినుంచో అనాది కాలంగా చేస్తూనే ఉన్నారనమాట. చేస్తున్నా సరే కూడా ఇప్పటిదాకా కూడా కాలేదు. అలాంటిది మనం మన చిన్న నోరుతోని, చిన్న తెలివితోని మనం భగవంతుడిని ఏ రకంగా అర్థం చేసుకోగలం? అర్థం చేసుకునేదానికి కుదరదు. కానీ భక్తియుక్త సేవ, మనం ఎప్పుడైతే ఒక సరైన గురువుని ఆశ్రయిస్తామో అప్పుడు మనం భగవంతుడి గురించి పరిపూర్ణంగా తెలుసుకోగలం. ఎందుకు అనంటే భగవంతుడి గురించి పూర్తిగా తెలిసిన వారే గురువు అవుతారు. అలాంటి ఆ గురువు ఆశ్రయం మనం తీసుకున్నామనంటే ఖచ్చితంగా మనం భగవద్ధామానికి చేరుకోగలం. భగవంతుడిని పూర్తిగా తెలుసుకోగలం. ఏషాం అంతగతాం పాపం జ్ఞానాన్ జ్ఞానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. Person who have acted piously in previous lives and in this life. పుణ్యాత్ములు ఎన్నో జన్మలుగా పుణ్యం చేసుకున్నవారు అండ్ ఈ జన్మలోని కూడా పుణ్యం చేసుకునేవారు. హూ సిన్ఫుల్ యాక్షన్స్ ఆర్ కంప్లీట్లీ ఎరాడికేటెడ్. ఎవరి పాపాలైతే పూర్తిగా నశించిపోయిందో అండ్ హూ ఆర్ ఫ్రీడ్ ఫ్రమ్ ది డ్యువాలిటీ ఆఫ్ డెల్యూషన్. ఎవరైతే ద్వంద్వాల నుంచి అంటే సుఖము దుఃఖము అలాంటి వాటి నుంచి పూర్తిగా వారు విముక్తులవుతారో ఎంగేజ్ దెమ్సెల్వ్స్ ఇన్ మై సర్వీస్ విత్ డిటర్మినేషన్. అటువంటి వారు భగవంతుని సేవలోని పూర్తిగా నిమగ్నమై ఉంటారు అని అంటున్నారు. అండ్ ఇంకొకటి ఫ్యాక్ట్ ఏంటి అని అంటే ఎప్పుడైతే దీక్ష అనేది మనకి దొరుకుతుందో ఈ రకంగా ఈ 4 సాంప్రదాయాల నుంచి వచ్చిన ఏ గురువు ద్వారా అయినా సరే కూడా మనకి దీక్ష అనేది దొరికింది అని అంటే ఆ క్షణంతోనే మనం కొన్ని కోట్ల జన్మల్లో చేసుకున్న పాపం అంతా కూడా ఒక పెద్ద దూది తలకు బండారంలోని ఒక్క అగ్గిపుల్ల గీసి విసిరితే ఎంత తొందరగా అయితే మొత్తం అంతా అగ్ని అంటుకొని బూడిదలాగా మారిపోతుందో ఆ రకంగా మనకు కొన్ని వేల కోట్ల జన్మల్లో మనం చేసుకున్న పాపాలన్నీ కూడా సమూలంగా నాశనం అయిపోతాయి. కాబట్టి అందరూ కూడా దయచేసి దీక్ష తీసుకునే దానికి ఆ పథంలోని మీరు ముందుకి అడుగు వేసేదాని కోసమని సవినయంగా ప్రార్థన. ఇది మీ మంచి కోసమే చెప్తున్నాను. దీనికోసం అనేసి మాకేమీ రాదు. Those who know me as a supreme lord, as the governing principle of the material manifestation. సో ఎవరైతే తెలుసుకుంటారో భగవంతుడే దేవాది దేవుడు అనేసని యాజ్ ది గవర్నింగ్ ప్రిన్సిపల్ ఆఫ్ ది మెటీరియల్ మేనిఫెస్టేషన్, ఈ భౌతిక ప్రపంచంలోని అతని వల్లనే అంతా కూడా జరుగుతోంది అనే విషయాన్ని తెలుసుకుంటారో, హు నో మీ యాజ్ ది వన్ అండర్లైంగ్ ఆల్ ది డెమిగాడ్స్. ఎవరైతే దేవీ దేవతలంతా కూడా భగవంతుని శక్తి వల్లనే వారు ఇది చేస్తున్నారు, వారి కార్యాలు చేయగలుస్తున్నారని తెలుసుకుంటారు. అండ్ యాజ్ ది వన్ సస్టైనింగ్ ఆల్ సాక్రిఫైస్, అన్ని యజ్ఞాలకి యజ్ఞ పురుషులు ఎవరు అని అంటే భగవంతుడే, శ్రీకృష్ణ పరమాత్ముడే అనే విషయాన్ని తెలుసుకుంటారో, కెన్ విత్ స్టెడ్ ఫాస్ట్ మైండ్, అటువంటి వారు దృఢ నిశ్చయంతో కెన్ అండర్స్టాండ్ నో మీ ఈవెన్ అట్ ది టైమ్ ఆఫ్ డెత్. అటువంటి వారు వారి దేహ త్యాగం చేసేటప్పుడు కూడా అలాంటి వారు భగవంతుడిని గుర్తు పెట్టుకోగలరు అనేసి చెప్తున్నారనమాట. సో ఇది భగవంతుడు చెప్పాలనుకునే టాప్ మోస్ట్ సీక్రెట్. దీన్ని తెలుసుకున్నాక ఇంక ఏది తెలుసుకోవాల్సిన అవసరం లేదు అని చెప్పేది ఇది అన్నమాట. ఈరోజు మీ అందరికీ భగవంతుడు మీకు ఇది మాధ్యమం ద్వారా మీ అందరికీ కూడా తెలిసేలాగా చేశారు. అంటే యాక్చువల్గా మా ఇది కూడా కాదు, భగవంతుడు శ్రీల ప్రభుపారి మాధ్యమం ద్వారా నాకు మీకు అందరికీ కూడా అవగతం చేసేదానికి ఇది చేశారనమాట. యాక్చువల్గా నేను అర్హత లేదు నాకు, కానీ శ్రీల ప్రభుపాదుల వారి కృప వల్ల, నా గురువు అయిన జయపతాక్ మహారాజుల వారి కృప వల్ల, మరియు నా శిక్షక గురువు అయిన నామనిష్టా ప్రభు వారి కృప వల్ల ఈరోజు నేను ఒక ఇన్స్ట్రుమెంట్ లాగా ఉపయోగపడ్డాను. సో ఈరోజు మీ అందరికీ కూడా తెలిసింది. కాబట్టి దయచేసి మీరు ఈ అవకాశాన్ని సద్వినియోగపరుచుకోండి. రేపు మనకి శ్రీ జగన్నాథ స్వామి తలకు రథయాత్ర. సో ఆ రథయాత్ర గురించి మనం ఇప్పుడు తెలుసుకుందాం. జగన్నాథ స్వామి అంటే ఎవరు అసలు అంటే శ్రీకృష్ణ పరమాత్ముడే. ఇది మనకి ఇంగ్లీష్ లో ఉంటుంది వీడియో, కాబట్టి కొద్దిగా దాన్ని తెలుసుకునేదానికి ప్రయత్నించండి. దేవాది దేవుడు శ్రీకృష్ణుడు ఆనంద స్వరూపంలో ఉంటే మామూలుగా మనకి ఏంటి అని అంటే
ఎప్పుడైనా సరే కూడా తండ్రి దగ్గర నుంచి ఏదైనా మనం తీసుకోవాలి, ఏదైనా అడగాలి అనంటే సర్వసాధారణంగా మనం ఏం చేస్తామనంటే తండ్రి ఎప్పుడు హ్యాపీ మూడ్‌లో ఉంటారో చూసుకొని అప్పుడు వెళ్లి, "నాన్న నాకు అది కొద్దిగా కావాలి. మీరు కొనివ్వగలరా?" అనంటే సంతోషమైన మూడ్‌లో ఉంటారు కాబట్టి, "ఆ! చలో ఓకే. ఇచ్చేస్తానులే" అంటారు. అదే కోపం మూడ్‌లో ఉండేటప్పుడు మనం వీలైనంత దాకా అడగకుండానే ఉంటామనమాట. ఆ రకంగా భగవంతుడు చాలా చాలా ఆనందమైన స్వరూపంలో ఉండేది ఎప్పుడు అనంటే జగన్నాథ స్వామి రూపంలోని మీరు ఆ జగన్నాథ స్వామి చూసారు అనంటే చాలా పెద్ద నవ్వుతోనుంటారు. సో, జగన్నాథ స్వామి, బలభద్ర స్వామి మరియు సుభద్రాదేవి. వారు ఎవరు అనంటే కృష్ణుడు, బలరాముడు మరియు వాళ్ళ చెల్లెలైన సుభద్రాదేవి అనమాట. అది ఎక్కడ ఉన్నాది ఆ విగ్రహాలు అనంటే మనకి అది పూరి అనేసని దాన్ని పురుషోత్తమ క్షేత్ర అంటారనమాట అది. సో, మనం ఒకవేళ పైన నుంచి చూసాము అనంటే మొత్తం భూలోకం అంతా కూడా ఒకలాగా కనిపిస్తుంది. కానీ పూరిలోని ఎలాంటి నీచులైనా సరే కూడా, ఎలాంటి చండాలులైనా సరే కూడా వాళ్ళు ఒరిజినల్ చతుర్భుజాకారంలోని విష్ణువుల్లాగా కనిపిస్తారంట వారు. అండ్ వాడు అక్కడ ఏది మామూలుగా మాటలు మాట్లాడినా సరే కూడా అవన్నీ కూడా వేదాలు, ఉపనిషత్తులు చదివిన దాంతోని సమానమంట. వారు ఎప్పుడైతే అక్కడ పూరి అనే ఆ శ్రీ క్షేత్రం, ఆ పురుషోత్తమ క్షేత్రంలోని ఎప్పుడైతే వీపుకి ఆ కిందన వేసుకొని ఆ రకంగా ఆనుకొని పడుకుంటారో, అది వారు ఎన్నెన్నో యజ్ఞాలు చేసిన దాంతోని సమానమైనది ఆ క్షేత్రం. అంత గొప్ప క్షేత్రంలోని రేపు మనకి జగన్నాథ స్వామిని, బలభద్ర స్వామిని, సుభద్రాదేవిని వారి వారి రథాల్లోని వారిని తీసుకెళ్ళి గుండీచా మందిరానికి తీసుకెళ్తారనమాట. అసలు యాక్చువల్‌గా చెప్పాలనంటే కొన్ని లక్షల మంది జనాలొస్తారు ఆ రథయాత్రని వీక్షించే దాని కోసం అని. కాకపోతే అన్‌ఫార్చునేట్‌లీ ఇప్పుడు కరోనా మూలాన ఏంటి అనంటే ఆ రథం అనేది అక్కడ లాగుతుంటారు. కానీ అక్కడ ఏంటి అనంటే 48 గంటల కోసం అనేసని అక్కడ కర్ఫ్యూ విధించబడిందనమాట. అక్కడ ఎవరిని బయట వారిని వచ్చేదానికి లేదు. వారి వారి మేడల మించి కూడా వారు తొంగి చూసేదానికి లేదు. కాబట్టి యాక్చువల్‌గా ఏంటి అనంటే ఎంటైర్ ఉత్తి పూరిలోనే కాదు మొత్తం ఒరిస్సాలోని ఇంకా ఎవరైతే మన ఆంధ్ర బోర్డర్ అంటే ఒరిస్సా బోర్డర్ పక్కన ఉన్నారో శ్రీకాకుళం జిల్లా వారు, వారు కూడా చూస్తారు. అటు పక్కనంతా కూడా రథయాత్ర అనేది చాలా చాలా ఒక పెద్ద ఫెస్టివల్ అనమాట అది. కాబట్టి మీరు ఈ రోజు నుంచే మీరు జపం 16 మాలలు ఎవరైతే చేయటం లేదో అసలు జపం, వారు జపం చేయడం స్టార్ట్ చేయండి. ఎవరైతే కొన్ని మాలలు చేస్తున్నారో 16 మాలలు మీరు చేసుకునే దానికి ఒక సంకల్పం తీసుకోండి. భగవంతుడే మీ చేత జపం చేపిస్తారు. ఒక చిన్న వీడియో చూద్దాం మనం. 2 వీడియోలు మనం జగన్నాథ స్వామి కోసం దీని మీద. Upon a time, a king called Indradyumna ruled central India. He was a great devotee of Lord Vishnu and had an ardent desire to see him. One day, a traveling mendicant came visiting the court and told him that Vishnu was worshipped in his truest form as Neel Madhav in Odisha. The king immediately ordered the head priest's brother Vidyapati to head to Odisha in search of Neelamadhav. After a long tiring journey, Vidyapati reached Odisha. There, he found the tribal chieftain Vishwavasu secretly guarding Neelamadhav. He pleaded Vishwavasu to show him the place of worship, but the tribal chieftain refused. Vidyapati continued to stay in the village. Eventually, he fell in love with Vishwavasu's daughter and in time got married to her. Soon after the wedding, Vidyapati cajoled his wife to convince his father-in-law for just one glimpse of Neelamadhav. On his daughter's insistence, Vishwavasu finally agreed, but on one condition. Vidyapati would be taken blindfolded. But Vidyapati managed to outsmart the tribal chieftain. On his way, he dropped mustard seeds to later track his way back with the king. Upon reaching the secret cave, once the blindfold was removed, Vidyapati was spellbound to see the most magnificent image of Neelamadhav. He rushed back. ఓకే. సౌండ్ కొద్దిగా లోగా ఉన్నది వీడియోది. సో, జస్ట్ మీకు సమ్మరీ చెప్తాను. సో,
అక్కడ రాజు ఎవరు అని అంటే ఇంద్రద్యుమ్న మహారాజు. అతను విద్యాపతి ఆయన తన తమ్ముడిని పంపిస్తారు, నాకు విష్ణుని ఒరిజినల్ ఫామ్ లో నాకు చూడాలనున్నది, దర్శనం చేసుకోవాలనున్నది అని. సో అది నీలమాధవ అని శ్రీక్షేత్రం పూరిలోని ఉన్నది ఆ విగ్రహం. సో దాన్ని దర్శనం చేసుకోవచ్చు అనేసని అతను చెప్తారనమాట. కాకపోతే అతను వెళితేసరికి అక్కడికి విద్యాపతి, సో విశ్వవసు అనేసని ఒక అతను దాన్ని రక్షణ చేస్తూ ఉంటారనమాట. అతను బయట వారు ఎవరు కూడా దర్శనం చేసుకునేదానికి లేదు ఈ విగ్రహాన్ని అని అంటారు. అతను ఏం చేస్తారు అని అంటే, పోనీ నేను మీ చెల్లెల్ని పెళ్లి చేసుకుంటే నేను బయట వాడిని అవ్వను కదా, మీ మనిషినే అవుతాను, నాకు దర్శనం ఇవ్వండి అని అంటారు. సరే ఇస్తాను దర్శనం అని పెళ్లి చేసుకున్నాక, కాకపోతే కళ్ళకి గంతులు కట్టేస్తారు. కట్టేసి అక్కడికి పట్టుకెళ్తారనమాట. పట్టుకెళ్ళి పద ఇప్పుడు దర్శనం చేసుకో అని. అతను అక్కడికి వెళ్ళేటప్పుడు తెలివిగా అతను ఏం చేస్తారంటే, ఆవ గింజల్ని ఒక మూటలోని పట్టుకెళ్ళి ఆవ గింజలంతా కూడా మధ్యలోని వేసుకుంటూ వెళ్తారు. ఎందుకనంటే అతనికి కళ్ళకు గంతులు కట్టేశారు. నెక్స్ట్ వర్షాకాలం వస్తుంది. సో వర్షాల వల్ల అక్కడ మళ్ళీ మొక్కలు వస్తాయి. ఆవాల మొక్కలు ఎక్కడెక్కడైతే వచ్చాయో అదే దారి అని కనుక్కోవచ్చు. ఆ రకంగా రాజుని కూడా పట్టుకెళ్ళొచ్చు ఇంద్రద్యుమ్న మహారాజుని అని అనుకుంటారు. ఈ రకంగా పట్టుకెళ్తారని ఆ రకంగా అతను వెళ్తారు. వెళ్ళి ఆ దివ్యమైన దర్శనం నీలమాధవుడు చూసేసరికి అద్భుతంగా ఉంటుందన్నమాట. అంత అద్భుతమైన దర్శనాన్ని చూసిన తర్వాత అతను వచ్చి ఇక్కడ ఇంద్రద్యుమ్న మహారాజుకి చెప్తారనమాట. సో చెప్పేసరికి సరే నేను కూడా వస్తాను అని అంటారు. అప్పుడు ఇంద్రద్యుమ్న మహారాజ్ బయలుదేరతారనమాట. కాకపోతే ఆ ఒరిజినల్ గా ఎందుకోసం బయట వారికి దర్శనం ఇవ్వరు అని అంటే, ఎవరైనా బయట వారు వచ్చి దర్శనం చేసుకున్నారు అని అంటే వారికి అక్కడ దేవుడు మాయమైపోతారు, వీరికి మళ్ళీ దర్శనం ఇవ్వరు అనేసని ఒక ఆకాశవాణి ముందు నుంచే వచ్చింది. ఆకాశవాణి కాస్త ఇప్పుడు నిజం అయిపోయింది. ఎప్పుడైతే ఇంద్రద్యుమ్న మహారాజ్ అక్కడికి వెళ్తారో అప్పటికి భగవంతుడు మాయమైపోయి ఉంటారు. ఇతను బోరుమని విలపిస్తూ ఉంటారు ఇంద్రద్యుమ్న మహారాజు. అప్పుడు ఇతనికి ఒక కల వస్తుందన్నమాట. నీకు భయపడద్దు, నీకు సముద్రంలోని ఒక కర్ర నీకు కొట్టుకుంటూ వస్తుంది. ఆ కర్ర నీకు నువ్వు పూజ చేసి దాన్ని నువ్వు ఇది చేయొచ్చు, దాంతో విగ్రహాలు తయారు చేయొచ్చు అని అంటారనమాట. అది ఎవరో కాదు, విశ్వకర్మనే అసలు విశ్వకర్మ అది చెక్కుతారనమాట. సో ఆ రకంగా సముద్రంలోని నిజంగానే ఇతను అనుకున్నట్టు ఒక పెద్ద కర్ర కొట్టుకొని వస్తుంది. దాన్ని ఎంతో మందిని పిలిపించినా ఎవరు దాన్ని మించి విగ్రహాలు తయారు చేయలేకపోతారు. ఎందుకనంటే వాళ్ళు ఎప్పుడైతే దాన్ని కొట్టేదానికి ప్రయత్నిస్తారో మేకుతోని, ఆ మేకు లోపలికే దిగట్లేదనమాట. అది ఏదో ఒక ఇనప ఒక దూలంలాగా ఆ రకంగా ఉన్నదనమాట. అంత హార్డ్ గా ఉన్నింది. ఆఖరికి ఒక ముసలాయన వచ్చి చెప్తారనమాట, నేను చేస్తాను, కాకపోతే నాకు కొన్ని రోజులు నాకు టైం కావాలి, నాకు 21 రోజులు దయచేసి నన్ను డిస్టర్బ్ చేయొద్దు, నేను తయారు చేస్తాను అనేసరికి సరే ఓకే అనేసి ఇచ్చేస్తారు. అతను యాక్చువల్గా విశ్వకర్మ. సో 15 రోజులు అయ్యేసరికి ఇంద్రద్యుమ్న మహారాజ్ వారి భార్య చాలా విచలితం అయిపోయి ఉంటారనమాట. ఓ రాజా, లోపల నుంచి ఏ రకమైన శబ్దము రావటం లేదు, అతను భోజనం కూడా ఏం అడగలేదు, కనీసం నీరు కూడా తీసుకోలేదు, లోపల తలుపులు వేసేసుకొని ఉన్నారు, అతను బ్రతికున్నారో పోయారో కూడా తెలియదు, ఒకసారి తలుపు తీసి చూడండి అనేసరికి ఇంద్రద్యుమ్న మహారాజు 15 రోజుల దాకా ఓపిక పట్టిన తర్వాత 15వ రోజు అయిపోయినాక అతను తలుపుతో చూసేసరికి అతను చెప్తారనమాట లోపల విశ్వకర్మ, స్వామి ఓ రాజా, మీరు తలుపు తీసేశారు కాబట్టి నేను ఇంకా మాయమైపోతున్నాను అని అతను చెప్తారనమాట. నేనే విశ్వకర్మని అంటారు, మాయమైపోతారు. మళ్ళీ రాజు భోరుమని విలపిస్తూ ఉంటారు. అప్పుడు నారదుడు వచ్చి చెప్తారనమాట, మీరు ఇది పర్ఫెక్ట్లీ పూర్తిగా ఉన్న ఈ విగ్రహాలు, మీరు అనుకుంటున్నట్టుగా సగం సగం అపూర్తిగా ఉండే విగ్రహాలు కావు ఇది అని అప్పుడు చెప్తారనమాట. ఒరిజినల్ స్టోరీ ఏంటి అనేసని. ఒకసారి ఏమవుతుందనంటే, శ్రీమతి రాధారాణి గురించి మరియు లలిత విశాఖ అనేసని మిగతా అష్ట సఖుల గురించి తలుచుకుంటూ కృష్ణుడు ద్వారకాలోని ప్రతి రాత్రి ఏడుస్తూ ఉండేవారంట. ఎటు అటు వెదురు చూస్తూ ఉండేవారంట రాత్రి మధ్యలోని నిద్రలోని. అది రుక్మిణి మరియు సత్యభామ మిగతా ఇది వారి భార్యలంతా కూడా ఇది కంప్లైంట్ చేస్తారు. అడుగుతారు, ఎందుకు ఇంత పెద్ద రాజు అయినప్పటికీ కూడా ఎందుకు ఇంత బాధల్లో ఉన్నారు, మాకు దయచేసి చెప్పండి అనేసని రోహిణీదేవిని అడుగుతారు. రోహిణీదేవి ఎవరు అంటే బలరాముడు తలకు తల్లి. ఆవిడని అడిగేసరికి ఆవిడ చెప్తారు, సరే నేను చెప్తాను, కానీ ఒకటి మీరు చూడాల్సింది ఏంటి అని అంటే, ఇది కృష్ణుడు గాని బలరాముడు గాని ఈ కథని వినకూడదు. వాళ్ళు ఒకవేళ విన్నారు అని అంటే వెంటనే వారు ఇక్కడ విడిచిపెట్టి ద్వారకా విడిచిపెట్టి వాళ్ళు బృందావనంకి వెళ్ళిపోతారు అని అంటారనమాట.
సరే మరి ఎవరిని పంపించాలి అని అంటే సుభద్రాదేవికి చెప్తారనమాట. తల్లి మీరెళ్ళి ఆ తలుపు దగ్గర నిల్చోండి. మీకంతా ఈ స్టోరీ తెలుసు. కానీ మాకెవరికీ తెలియదు కదా! మమ్మల్ని విననీయండి అనంటే, సరే అని సుభద్రాదేవి వెళ్తారు. వెళ్లి తలుపు దగ్గర ఈ రకంగా చేతులు అడ్డంగా పెట్టుకొని నిల్చొనుంటారు. కానీ ఎంతైనా కృష్ణుడు తలుపు కథ కాబట్టి ఆవిడకి కూడా ఒక చెవి ఇటు పక్కన పెట్టి వింటూ ఉంటారనమాట. వింటూ ఉండేసరికి కొంత దాకా చెప్తారు రోహిణీదేవి ఆ కథని. దాంట్లోని ఆ కథలోని మైమరిచిపోయి మనం ఇంతకు ముందు కూడా విన్నాం మనం. ఆంజనేయ స్వామి ఎప్పుడైతే రామ రామ అని నామ జపం చేస్తూ ఉండేవారో రాళ్ళన్నీ కూడా కరిగిపోయేవి. ఆ రకంగా పరవశంతోని ఎప్పుడైతే ఎవరైనా వింటారో అప్పుడు పరవశంలోని వారికి ఏంటి అనంటే ఇటువంటివి చాలా సహజం అన్నమాట. మనకి ఆ పారవశ్యం అనేది లేని దానివల్ల మనకి అర్థం కాదు. కానీ ఇక్కడ రోహిణీదేవి ఎప్పుడైతే చెప్తున్నారో కృష్ణుడి కథని, దాన్ని వింటూ సుభద్రాదేవి ఎంత పారవస్యంలోనైపోయారనంటే ఆవిడ కళ్ళు చాలా పెద్దదైపోయి ఆనందంతోని, "ఏంటి ఈ రకంగా జరిగిందా?" అని పెద్ద కళ్ళైపోయింది. ఆవిడ చేతులంతా కూడా కృశించుకుపోయి లోపలికెళ్ళిపోయి, పాదాలు కూడా లోపలికెళ్ళిపోయాయనమాట. అంతలాన ఆవిడ అయిపోయారు. చేతులు లేవు, కాళ్ళు లేవు ఆవిడకి. అండ్ అప్పుడే కృష్ణుడు, బలరాముడు కూడా సుభద్రాదేవికి కుడి పక్కన అంటే తన ఎడం పక్కన కృష్ణుడు మరియు సుభద్రాదేవికి కుడి పక్కన బలరాముడు వారిద్దరూ కూడా అక్కడ నిల్చొని ఉంటారు. కృష్ణుడు నల్లగా మరియు బలరాముడు తెల్లగా ఉంటారు. వాళ్ళిద్దరు కూడా అక్కడొచ్చి నిల్చొని సుభద్రాదేవికి ఇరుపక్కల వాళ్ళు కూడా వింటూ ఉంటారు. వింటూ ఉండి వారికి కూడా చేతులు లోపలికెళ్ళిపోయి ఈ రకంగా అయిపోతుంది. అండ్ పాదాలు కూడా లోపలెళ్ళిపోతాయి. కళ్ళు మొత్తం పెద్దదైపోయి ఉంటాయి. కానీ బొమ్మలు కూడా ఉండవనమాట. ఆ రకంగా అయిపోయినప్పుడు వారు కూడా ఆనంద స్వరూపంలోనుంటారు. అప్పుడు కరెక్ట్‌గా నారదుడొస్తాడు. "స్వామి మీది ఇంత అద్భుతమైన రూపాన్ని నేను వీక్షించాను" అనంటారు. అప్పుడు మళ్ళీ ఎక్స్‌టర్నల్ సెన్సెస్‌లోకొస్తారు కృష్ణుడు, బలరాముడు మరియు సుభద్రాదేవి. వెంటనే వారు చెప్తారనమాట, "నన్ను పట్టుకెళ్ళు బృందావనంకి" అనంటారు. సో వారిని ఒక్కొక్కరిని కూడా రథంలోని కూర్చోబెట్టుకొని ఒక్కొక్కరికి ఒక్కొక్క రథంలోని బృందావన్‌కి దాకా లాక్కొనెళ్తారనమాట. అప్పుడు అది ఏంటి అనంటే పెద్ద మహోత్సవం అది. ప్రతి ఒక్కరిని కూడా ఆ రకంగా రథంలోని లాక్కొని వారు ముగ్గురిని వెళ్ళేటప్పుడు వారికి ప్రతి ఒక్క ఊరు వారు మధ్యలోని వారికి తోచిన ప్రసాదం అవంతా కూడా భోగం అంతా తీసుకొని కృష్ణుడికి, బలరాముడికి, సుభద్రాదేవికి అర్పిస్తూ ఉండేవారు. ఇదంతా అయిపోయినాక యాక్చువల్‌గా స్నానయాత్ర అనేది ఏంటి అనంటే ఆ కర్రని తీసి కడిగి ఇది తయారు చేసిన రోజు, విగ్రహాలు చెక్కిన రోజు. అండ్ మనకి రథయాత్ర అనేది రేపనమాట. సో రేపు యాక్చువల్‌గా పూరీ మందిరం నుంచి గుండీచా మందిరం దాకా తీసుకెళ్తారు. బట్ సింబాలిక్‌గా మీనింగ్ ఏంటి అనంటే తనని ద్వారకా నుంచి వృందావన్‌కి తీసుకెళ్తున్నట్టుగా. మళ్ళీ కొన్ని రోజులకి ఏంటి అనంటే మారు రథయాత్ర అంటారు. లక్ష్మీదేవికి కోపం వస్తుంది. "ఏంటి ఈ రకంగా మీరెళ్ళిపోయారు, బృందావన్‌కెళ్ళిపోయి అక్కడే ఉండిపోదామనా? నా దగ్గరికి రారా అయితే మళ్ళీ? పర్వాలేదు మీరు రండి నేను చెప్తాను" అనంటే అప్పుడు లక్ష్మీదేవిని ఒప్పించే దాని కోసమని కృష్ణుడు కొన్ని రసగుల్లాలు తీసుకొని వెనకాతల దాంకొని తీసుకొనొస్తారు. "ఇదిగో లక్ష్మీదేవి మీకోసం ఒప్పించే దాని కోసం నేను ఈ రసగుల్లాలు తీసుకొనొచ్చాను" అనంటారు. అప్పుడు సంహౌ లక్ష్మీదేవి కృష్ణుడిని అనుగ్రహించి మళ్ళీ "చలో లోపలికి రా" అని చెప్పనంటారనమాట. సో ఇదంతా కూడా భగవంతుని తలకు లీలలు ఇదంతా కూడా. అది మనకి రేపు ఆ పర్వదినం రథయాత్ర అది. సో మనకి ఇంతే కాదు నెక్స్ట్ ఇంకొక చిన్న వీడియో ఉన్నాది. మనకి శివుడు ఏ రకంగా అతను శరణాగతి పొందారు Shri అనేది. Purushottam Kshetra, Jagannath Puri. Once, Lord Shiva performed the coronation ceremony of King Kashiraj. As he was very devoted to Lord Shiva, Kashiraj was defeated several times by Lord Krishna in battle. Defeated several times by Lord Krishna, he developed only one obsession: to defeat Lord Krishna in battle. Fired by such perverted desire, he performed terrible austerities to please Lord Shiva, so as to seek a boon to destroy Lord Krishna in battle. Being pleased by his austerities, Lord Shiva offered him his desired boon. Lord Shiva said,
Go prepare for war with Lord Krishna. My army of followers will be right behind you. Let's see who is strong enough to defeat you when I am behind with my weapon Pashupati. Reassured by Lord Shiva's words, the foolish King Kashiraj entered into the battlefield, roaring confidently. Lord Krishna, the super soul within everyone's heart, knew his perverted intention, and he immediately released the Sudarshan Chakra. After creating havoc within the army of Kashiraj and the forces of Lord Shiva, the Sudarshan Chakra finally beheaded Kashiraj. After beheading Kashiraj, it began to destroy the city of Varanasi or Kashi. Seeing his beautiful city of Varanasi being scorched by Sudarshan, furious Shiva released the Pashupati weapon against Sudarshan Chakra. After shattering the Pashupati weapon, Sudarshan now went scorching after Lord Shiva, who started running away. The Sudarshan Chakra chased Lord Shiva, who found himself under the same predicament as Durvasa Muni, who had offended Ambarish Maharaj, a pure devotee of Lord Krishna. Finding no refuge in the entire universe, Lord Shiva sat and meditated on Lord Krishna for protection. Lord Krishna, being appeased by Lord Shiva's prayers, appeared before him, surrounded by the residents of Vrindavan. Withdrawing his Sudarshan Chakra, he said, "Now you have seen the power of my chakra that even you could not counter. O Shiva, you are well aware of my power and position. What prompted you to act in this way? This Kashiraj is no less degraded than an insect. Still, citing him, you fought with me?" Even the most powerful weapons like Brahmastra and Pashupati Astra together cannot match my Sudarshan Chakra. Hearing Lord Krishna's words, Lord Shiva threw himself at Lord Krishna's lotus feet and offered prayers. "O Lord, the entire creation is subservient to your command, and so am I. Who can act independently? Just as dry straws are strewn by the wind, the entire creation bends at your command. But somehow you have given me this false pride and blinded me. Thus, ఓకే. సో బేసికలీ ఏంటి అని అంటే భగవంతుడిని శరణాగతి పొందుతారు. దానివల్ల భగవంతుడిని అడుగుతారనమాట. నాకు ఏదైనా సరే కూడా ఒక మీనియల్ సర్వీస్ నాకు ఇవ్వండి అని అంటారు. దానివల్ల భగవంతుడు ఏంటి అని అంటే క్షేత్ర పాలకుడిలాగా మీరు ఉండొచ్చు అనేసి అని అంటారు. కాబట్టి భగవంతుడిది ఇదైనా సరే కూడా